އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. މިހާރު އެބައިން ހަމަ ލައިބްރަރީން އިންތިޒާމްކޮށްގެން ގެންދާ ސެޝަނެއް. އެބައިން މެސެޖްގަ އެހެން ހުރިހާ ދަރިވަރުން ވެސް ހަމަ މި އެޓެންޑެންސް ފޯމް ފިލް ކޮށްލަ ދެއްވާތި އިނގޭތޯ. އެބަ ފެނޭ ދޯ؟ ބޮކްސްގަ އިންނާނެ. އާދެ، ފެނޭ. ވަގުތުކޮޅެއް ބޭނުންތޯ؟ ނޫނީ ކުރިއަށް ގެންދަންވީތޯ؟ އަނެއް މި ފޯމް ފިލް ކޮށްލަން ވަގުތުކޮޅެއް ބޭނުންތޯ؟ ކުރިއަށް ގެންދަވާ. އޯކޭ. މި އެހެންމަ މިހާރު ހަމަ މި ހަމަ ސްލައިޑް ވެސް އެބަ ފެނޭ ދެއްތޯ؟ ސްލައިޑުން ފެންނަ ގޮތަށް ހަމަ މި ސެޝަންގެ މި މައުލޫއަކީ ހަވާލާ ދިނުން. މި ހަމަ ފަށާގަތުމުގެ ކުރިން ހަމަ ސުވާލެއް ކޮށްލަން ބޭނުންވަނީ. މި ހަވާލާ ދީގެނެއް ނޫން ދެއްތޯ އަޅުންމެން ސްކޫލްގަ ލިޔުނު ލިޔުންތައް ވެސް ލިޔެ އުޅުނީކީ. މިސާލަކަށް ހަމަ ހަޔާ ސެކަންޑްރީގަ ނޫނީ ހަމަ މި އަދި މި ނޫނީ ސެކަންޑްރީ ލެވެލްގަ އަޅުގަނޑުމެން މަޒްމޫނުތަކާ، ރިޕޯޓްތަކާ، ތަފާތު މި ލިޔުންތައް ލިޔަން. އޭރު ލިޔަނީކީ ހަވާލާ ދީގެންތޯ؟ ހަނދާން އެބަހުރިތަ އެއްވެސް ކުއްޖަކު؟ އެގޮތަކަށް ނޫން ލިޔަނީ. އޯކޭ. އެހެންވީމަ މިހާރު މިއާ ބަދަލަކީ މަތީ ތައުލީމާ ނޫނީ ޓާޝަރީ އެޑިއުކޭޝަން ހަމަ ލިޔާ ލިޔުންތައް މި ޖެހެނީ ހަވާލާ ދީގެން. ކޮބާ އަސްލު މީގެ ތަފާތަކީ؟ ހަމަ ހަވާލާ ނުދީ ވެސް ކުރިން ވެސް ލިޔެ އުޅުނީނު. ކޮބާ މި ދޭތީގެ ތަފާތަކީ؟ މިހާރު ކޮންމެހެން މިހެން ލިޔަން މި ޖެހެނީ ކީއްވެގެން؟ އުސްތާޒާ، މިހާރު މި ވާގޮތަކީ، މިހާރު މި ހަދާ އެއްޗިއްސަކީ ބަޔަކަށް އެއްޗެހިން އަހަރުމެން މައުލޫމާތު ފޯރުކޮށްދޭން ހަދާ އެއްޗިއްސަކެއްވީމަ، އެހެންމަ އޭގަ ހުންނަ މައުލޫމާތު ޔަގީން ކުރުމުގެ ގޮތުން ސްކޫލުގަ އުޅުންއިރު އެއީ ދެން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި މައުލޫމާތު ފިލާވަޅުތަކުގަ ލިޔާ ލިޔުމާ އެހެންވީމަ ބަޔަކަށް ހުށަހަޅާދޭ ދިނުން އޮންނަ ތަފާތު ކަންނޭނގެ. މިހާރު މި ހަދާ އެއްޗިއްސްގަ ވާގޮތަކީ ބަޔަކަށް ހުށަހަޅާ ދިނުން އެކަހަލަ ގޮތެއް. އެހެންވީމަ މި ބަޔަކަށް ހުށަނާޅަންޏާ ކޮންމެހެން ހަވާލާ ދޭނެ ކަމެއް ނެތޭތަ؟ ރިފާތު ތިބުނީ. އެހެން ނޫނީ ހަމަ ކުރި ދާނެތަ؟ ނޫން އުސްތާޒާ، މި އަތްމައްޗަށް ނަގާފަ މި ވާހަކަ ދެއްކީމަ އޭރުން އެހެން ނޫނީ ހުރިހާ އަބްދުﷲ ޝަމީމް. އަދި ހަވާލާ ނުދީފިއްޔާ އަޅުގަނޑުމެންނަށް މި އެހެން ބައެއްގެ މައުލޫމާތު މި ހުށަހަޅާދެވެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަމުގަ. އެހެންވީމަ އެއީ މި މަކަރު ހެދުން ދެއްތޯ؟ މަކަރު ހެދުމަކަށް ވެދާނެތީވެ. އޯކޭ. ހަމަ ރަނގަޅު ޖަވާބު އިނގޭ މި އަންނަނީ. ތާސް. އައްސަލާމު ޢަލައިކުމް އުސްތާޛާ. މި އަނެއް އެއީ ވަގުލު ކުރުމުން ވާހަކައެއް ސަލާމަތް ވުމަށް ދެން އެ ފޯރުކޮށްދޭ މައުލޫމާތެއްގެ ޞައްޙަ މައުލޫމާތު އިތުބާރު ހުރި މައުލޫމާތަކަށް ވުން. ދެން މިހާރު މި އަނެއް ސްކޫލް ދައުރުގަ ތަފާތުކޮށް މި ވާގޮތަކީ މި މަތީ ތައުލީމުގަ އަޅުގަނޑު މި ލިޔާ ލިޔުންތަކަކީ މި އަނެއް ދިރާސާތަކެއް ހެދިގެން ވަރަށް ބޮޑަށް މި އިތުރު މައުލޫމާތަކަށް އެކި އެކި މި އަނެއް މަންސަތަކުން ހޯދައިގެން އަޅުގަނޑުމެން މި އަނެއް ތައްޔާރު ކުރާ ލިޔުންތަކެއް. އެހެންވީމަ ލިޔުންތަކުގަ އަޅުގަނޑު މި ހިމަނާ މައުލޫމާތުތަކަކީ ވަރަށް ޞައްޙަ މައުލޫމާތު ކަމަށް ބަލަން ވާން އެބަޖެހޭ. އެގޮތުން އެ ޞައްޙަ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ޔަގީންކޮށްދެވޭނީ އަނެއް އަޅުގަނޑުމެން ހޯދި ލިޔުމަކުން އެ ނެގި ތަނަކުން އެ ތަނަކަށް އަޅުގަނޑުމެން ހަވާލާ ދީގެން. ހަމަ އެގޮތަށް އެހެން މީހެއްގެ ލިޔުމެއް ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ވަގުލު ކުރުމުން ސަލާމަތްވާނެ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މި ހަވާލާ ދީގެން މި ލިޔުންތައް ލިޔަން މި ޖެހެނީ. ވަރަށް ރަނގަޅު. ހަމަ މި ތިން ބޭފުޅުންގެ ޖަވާބު. ދެން މިހާރު މިވާގޮތަކީ މައުލޫމާތުތަކެއް އެއްކޮށްގެން އަޅުގަނޑުމެން މި ލިޔާ ލިޔުމުގަ އަމިއްލަ އެއްޗެކޭ ކިޔާފަ ނުލިޔެވޭނެ. ދޭންޖެހޭ ރަނގަޅު ހަމަ ހަވާލާ ދިނުމަށް ފަހު ލިޔަންޖެހޭ އެއްޗަކަށް. އޭގެ ކްރެޑިޓް ދޭން މިސާލަކަށް ކޮންނެސް ނެގިޔަސް، ވީޑިއޯ ނެގިޔަސް، އަޑު ވަރަށް ބޮޑަށް ކެނޑިގެން އަންނަ. އެހެން ދަރިވަރުންނަށް ހަމަ އެގޮތަށް ބާ އަޑު ލިބެނީ؟ ލައްބަ، ލައްބަ. ކިހިނެއް ވަނީ؟ އަޑު ކެނޑިފަ އަންނަނީ؟ ކެނޑި ކެނޑިގެން އަންނަނީ. މިހާރު ކިހިނެއް؟ ނުވޭ ރަނގަޅެއް، ނުވޭ ރަނގަޅެއް. ރަނގަޅުތޯ؟ ނުވޭ ރަނގަޅެއް. ނުވޭ ރަނގަޅެއް. ނުވޭ، ނުވޭ. އަނެއް މި އިންޓަރނެޓް ސްލޯ ވީމަ ހުންނަ ކަހަލަ ގޮތަކަށް ހުންނަނީ. އަދިވެސް އަޑެއް ނުއެއް ލިބޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޑު ލިބޭ. އަދި ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭގަ އުސްތާޒާ އަންނާނީ. ކަނެކްޝަންގެ އިޝޫއެއް ދިމާވެގެން 5 ވަރަކަށް މިނިޓްސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. މިހާރު ރަނގަޅުތޯ އަޑު؟ ވަރަށް ރަނގަޅު އަޑު ހަމަ. އޯކޭ. ވަރަށް ރަނގަޅު ދެންމެ ދިޔަ ޑިސްކަޝަން. އެހެންވީމަ މި ސެޝަންގަ އަލިއަޅުވާލާނީ ހަމަ ވަގުލު ކުރުމަކީ ކޮބައިކަން ވަރަށް ކުރު ގޮތަކަށް ބަލާލާނަން. އެއީ މި ރިފަރެންސް ދިނުން ނުވަތަ ހަވާލާ ދިނުމާ ވަގުލު ކުރުމަކީ ހަމަ މި ވަރަށް ގުޅިފަ އިންނަ ދެކަމެއް. އެހެންވީމަ ވަގުލު ކުރުމަކީ ކޮބައިކަން މި ކޮންމެސް ވަރަކަށް ބަލާލާނަން. ދެން ދެވަނަ ކަމަކީ ހަވާލާ ދިނުމަކީ ކޮބައިކަން، އަދި ލިޔުމުގެ ތެރޭގަ ހަވާލާ ދޭނެ ގޮތްތައް، އަދި ހަވާލާ ލިސްޓު ލިޔާނެ ގޮތް. މި ހަތަރު ކަމަށް މި މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާލާނެ. އެހެންވީމަ މި ފުރަތަމަ ބަލާލަމާ ވަގުލު ކުރުމަކީ ކޮބައިކަން. ކޮބާ އަސްލު ވަގުލު ކުރުމަކީ؟ ޕްލޭޖަރިޒަމް. ދެން ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަޅުގަނޑު އަނެއް ކުރިއަށް ދާން. މިފަހަރު ފުރުސަތެއް ނުދޭނެ އިނގޭ، ފަހުން ދޭނެ އެކަމަކު. އަނެކެއްގެ ލިޔުމެއް ނުވަތަ ހިޔާލެއް މި ލިޔުނު ފަރާތަށް ހަވާލާ ނުދީ ތިމާގެ އަމިއްލަ އެއްޗެއްގެ ގޮތުގަ ހުށަހެޅުން. މީ ވަގުލު ކުރުމޭ މި ކިޔާ އެއްޗަކީ. އެބަ ފެނޭތޯ ސްލައިޑް ބަދަލުވެފަތޯ ހުރީ؟ އުސްތާޛާ ނުވެ. މިހާރު ރަނގަޅަށް ވަގުލު ކުރުމަކީ މިހާރު ފެނޭ އެބަ. އޯކޭ. އެހެންވީމަ މި އެހެން މީހަކު ކޮށްފަ އޮންނަ މަސައްކަތެއް، ކޮށްފަ ހުރި މަސައްކަތެއް މި އަހަރުމެންގެ ލިޔުމެއްގެ ތެރޭގަ ނޫނީ އަހަރުމެން ކުރާ މަސައްކަތަކަށް އެމީހަކަށް ދޭންވާ ޑިއު ކްރެޑިޓް ނުދީ، އެމީހަކަށް ދޭންވާ މި ކީކޭ ބުނާނީ، މި އިނގިރޭސި ބަހުން ބުނާނީ ކްރެޑިޓެއް. މިހެންވީމަ އެ ކްރެޑިޓް ނުދީ އަހަރެމެން އަމިއްލަ މަސައްކަތެއްގެ ގޮތުގަ އެ މަސައްކަތް މި ބޭނުން ކޮށްގެން ލިޔުމެއް އުފެއްދުން ނޫނީ އެހެން ކަމެއް ކުރިކަމުގަ ވިޔަސް އެ ވާނީ ވަގުލު ކުރިކަމަށް. އެހެންވީމަ ވަގުލު ކުރުމުން ސަލާމަތް ވުމަށް އަސްލު އޮތް މަގަކަށް މި ވަނީ ހަމަ ހަވާލާ ދީގެން. އެއީ އަސްލު ދެން މި ރިސާޗް ނޫނީ ހަމަ އެސައިންމަންޓް ހަދާއިރުވެސް ތި ދަރިވަރުން ހަމަ މި ތަފާތު މައުލޫމާތު އެބަޖެހޭ ބޭނުން ކުރަން. މައުލޫމާތުތައް ބޭނުން ކުރާ އިރުގަ މި ހަމައެކަނި ސިކުނޑީގަ ހުރި މައުލޫމާތެއް ނޫން ބޭނުން މި ކުރަނީ. އާންމު ގޮތެއްގަ ހުންނަނީ ކްރިޓިކަލް ރައިޓިންތައް. އެއީ ތަފާތު މި މައުލޫއަކާ ގުޅޭ ގޮތުން އެކި މީހުން ދައްކާފަ ހުންނަ ވާހަކަތައް ގެނެސްގެން އެ ހުރިހާ ވާހަކަތަކުން ދޭހަވަނީ ކޮން ކަމެއްކަން ގިނަ މި ލިޔުންތެރިން ނޫނީ ގިނަ ދިރާސާވެރިން ގަބޫލުކުރަނީ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިކަން. މިކަހަލަ ކަންތައްތަކަށް މި ކޮޅަކަށް ޖެހޭ އިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެ މަސައްކަތް ކުރީ ކާކު ކަން އެ ލިޔުމުގެ ތެރެއިން ނޫނީ މި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތެއްގެ ތެރެއިން އެނގިގެން ދިޔުމަކީ. އެހެންވީމަ މި މި ބުނެވޭ ބަހުގެ މާނަޔަކީ އަޅުގަނޑުމެން ހަމައެކަނި އެއްކަލަ ސިކުނޑީގަ ހުރި އެއްޗެއް ނޫނީ އެއްކަލަ ކުޑައިރު ސްކޫލްގަ ލިޔުނު މަޒުމޫނަށްވުރެ ބޮޑަށް ތަންކޮޅެއް އެއްކަލަ ކުރުމުގެ މަރުހަލާތަކެއް ސްކޫލްގަ މިދަނީ. އެހެންނަމަވެސް އަނެއް މަތީ ތައުލީމަށް ދިޔަ ބޭނުންކޮށްގެން މި އިތުރު ކަންތައްތަކެއް މި ކުރަނީ. މައުލޫމާތު އަނެއްކާވެސް އަޑު ސާފެއް ނޫން. ލައްބަ، އަޑު ސާފެއް ނޫން. މިހާރު ސާފެއް ނޫން. ކެނޑިކެނޑިގެން އަންނަނީ. މި އިންޓަރނެޓަށް ކިހިނެއް ވަނީ؟ ކުރިއަށްވުރެ ރަނގަޅު ދެއްތޯ އެކަމަކު. މިހާރު ކިހިނެއް ވަނީ؟ އެހެން ބުނާ އަޑު އިވޭ ދޯ؟ މިހާރު ރަނގަޅު. އޯކޭ. މި އެހެންވީމާ ދެން މި ބަލާލަނީ މި ވަގުލު ކުރުމަކީ މި ކޮބައިކަން މިހާރު އެނގިއްޖެ. ވަގުލް ކުރެވޭ ތަފާތު ގޮތްތައް ނޫނީ ޕްލެޖަރައިޒް ކުރެވޭ ވަރަށް ގިނަ ގޮތްތަކެއް ވޭ. އެހެންވީމަ މިހާރު މި ފެންނަނީ ނޫން މި ކިއުއާރު ކޯޑަކާ ލިންކަކާ ދޯ؟ ކޮށްދޭންވީ ކަމަކީ މި ކިއުއާރު ކޯޑުން ވަދެގެން މި ވަނީމަ ދެވޭނެ ޕެޑްލެޓް ލިންކަކަށް. އެ ޕެޑްލެޓްގަ ލިޔެލަންވީ ވަގުލް ކުރެވޭނެ ހަމަ މި ދޭނަން 5 މިނެޓު އިނގޭ. ވަރަށް ކުރު ގޮތަކަށް ލިޔެލަދޭންވީ ވަގުލް ކުރެވޭ ގޮތްތައް. މިސާލަކަށް ވަގުލް ކުރުން ކަމުގަ ހިމެނޭނީ ކޮން ކަންތައްތަކެއް ކުރީމަކަން. މިހާރު ބައެއް ކުދިން ޖޮއިން ކޮށްފި، ވަރަށް ރަނގަޅު. ނުފެނޭ އަޅުގަނޑަކަށް. އެހެންތޯ؟ އަނެއް މީދަ މި ކިއުއާރު ކޯޑް ސްކޭން ކޮށްލަބަ ފޯނު. މިހާރު ފެނިއްޖެ. އޯކޭ. އޯކޭ. އެހެންވީމާ ކޮބާ ވަގުތަކީ 34. ހަމަ 30 ނުހިނގާ 6 މިނެޓު ދޭނަން. 40 ވާން ވާއިރަށް ލިޔެ ނިންމާލަންވީ. ހަމަ ވަރަށް ކުރު ގޮތަކަށް ވަގުލް ކުރި ކަމަށް ވާނީ ކޮން ކަންތައްތަކެއް ކޮށްގެންތޯ؟ އުސްތާޒް، ކިހިނެއް ތީތި ސްކޭން ކުރާނީ؟ ފޯނުން ވަދެގެން އިނދެގެން ފޯނުން ކިހިނެއް ސްކޭން ކުރާނީ؟ ފޯނުން ފޮޓޯއެއް ގޮތަށް ނަގާ ބަނެ މި ޝެއާ ކޮށްލަން ވީތަ؟ ސްކްރީންޝޮޓެއް ނަގާފަ އަނެއް ކޮށްލަބަ. ސްކްރީންޝޮޓެއް ނަގާފަ ސްކޭން ކޮށްލެވޭނެ. މަޑުކުރޭ، މިހާރު މި ޗެޓްގަ މި ލިންކް ލާނީ އިނގޭ ޗެޓަށް. ޗެޓުގަ އިންނާނެ ލިންކް. ލިންކު ވަދެވޭނެ. އެ ދަރިވަރު ލިޔެފަ މިއިނީ އެހެން ފަރާތަކުން ކޮށްފަވާ މަސައްކަތެއް އެ ފަރާތަށް ހަވާލާ ނުދީ އަމިއްލަ އެއްޗެއްގެ ގޮތުގަ ލިޔެ އެ ބޭނުން ކުރުން. އޯކޭ، އެއީ ވަގުލު ކުރުމަކީ. ދެން ވަގުލު ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާ؟ އެއީ އަސްލު ބޮޑަށް މުހިއްމު މި ބޭނުންވާ މައުލޫމާތަކީ. ވަގުލު ކުރެވޭނެ ގޮތްތައް ލިޔެލަބަ. މިސާލަކަށް އަޅުގަނޑުމެން ލިޔުމެއް މި އުފައްދަނީ، އެސައިންމަންޓެއް މި ލިޔުނީ. އެ އެސައިންމަންޓުގަ އަޅުގަނޑުމެން ވަގުލު ކުރި ކަމަށް ވާނީ ކޮން ކަމެއް ކޮށްގެން؟ ވަރަށް ރަނގަޅު ޖަވާބުތައް އެބަ އާދޭ އިނގޭ. އުސްތާޛާ، ދެން ފަހުން ތި ކުޅުވި ސުވާލަށް ދެއްވާ. އާދެ، މި ވަގުލު ކުރި ކަމަށް ވަނީ ކޮން ކަމެއް ކޮށްގެންތޯ؟ ކޮން ކަމެއް ކުރީމަތޯ އަޅުގަނޑުމެން ވަގުލު ކުރި ކަމަށް ވާނީ؟ އެއީ ހަމަ ލިޔެލަން މި ޖަވާބަކީ. ޝެއާ ކޮށްލާނަން ބައެއް ދަރިވަރުންގެ ޖަވާބުތައް މިހާރު އެބަހުރި ހަމަ ފެންނަން. އުސްތާޛު، އަޅުގަނޑަށް ނޭނގުނު ލިޔާނެ ތަނެއް. އޭނދީނު ސައިންނެއް އެއްކުރާ ފާހަގައެއް. ކަނެއްގަ އެ ފެންނަނީ ނޫންތޯ އެއްކުރާ ފާހަގައެއް. އެތަނަށް ދިޔައިމަ ލިޔެވޭނެ. އެއީ ކޮން ކަނެއްގަ؟ މި ޗެޓުގަތޯ؟ ނޫނީ މި ސްކްރީން؟ ހާ، އެއްކުރާ ފާހަގަ ފެނިއްޖެ. އާ، ފެނިއްޖެ. އޯކޭ. އެތަނަށް އައިމަ ވެސް ނޭނގެ. އަޅުގަނޑަކަށް ނޭނގުނު. ދެން އަޅުގަނޑު ބުނެލާނަން. ވަގުލު ކުރުމަކީ އެހެން މީހަކު ލިޔެފަވާ އެއްޗެއް އެއޮތް ގޮތަށް ވެސް އެސައިންމަންޓުގެ ލިޔުމަށް ބުނެވިދާނެ ވަގުލު ކުރުމޭ. ހަވާލާ ނުދީ. އެހެންވީމަ ބައެއް ޖަވާބުތައް އެބަ ކިޔާލަންތޯ މި އެހެން ފަރާތެއް ލިޔެފައި ޚިޔާލެއް ބަދަލުކޮށް ނުވަތަ އަދި ވަރަށް ބަދަލު. އޯކޭ. ބަދަލުކޮށް ނުވަތަ ހުރިގޮތަށް ކޮޕީކޮށްގެން ލިޔުން. ހަމަ ރަނގަޅު. އަކުރުން އަކުރަށް ކޮޕީ ކުރުން. މި ލިޔުމުގަ އެހެން މީހެއްގެ ލިޔުމެއްގެ ކޮޕީއެއް އެ މީހާގެ ލިޔުމަށް ހަވާލާ ނުދީ، ހަވާލާ ދީފާ ނެތުން. ވެސް ކިޔާލެވޭނެ ހަމަ މި. Copying someone else writing without giving credit. ހަމަ ރަނގަޅު. މި ބަސްބަހަށް ކޮޕީ ކުރުން، ސައިޓޭޝަން ނެތި އަލުން އިބާރާތް ކުރުން، އަނެއް މީހާގެ މުޅި މަސައްކަތްތައް ހުށަހެޅުން. އިލްމުވެރިން ހޯދާފައިވާ ހޯދުންތައް ހަވާލާ ނުދީ ލިޔުން. އޯކޭ. ދެން އެހެން ބައެއް ފަހަރަށް ހިނގާ ކަންތައްތައް މި. ލިޔުމުގަ އެހެން މީހެއްގެ ލިޔުމެއް ކޮޕީކޮށް، އެމީހާގެ ލިޔުމަށް ހަވާލާ ދީފާ ނެތުން. އެއީ ވަގު ކުރުމަކީ. ވަގު ކުރެވޭނެ ގޮތް ވަރަށް މަދުން އިނގޭ ފެންނަން މި ހުންނަނީ. އަކުރުން އަކުރަށް ކޮޕީ ކުރުން، އޮތްގޮތަށް އަލުން ލިޔުން. އޯކޭ. ވެބްސައިޓަކުން މައުލޫމާތު ނެގުމަށް ފަހު، އެ މައުލޫމާތު އެ ވެބްސައިޓުން ނެގިކަން ބަޔާން ނުކުރުން. އޯކޭ. ހަމަ ހަވާލާ ދިނުމެއް ނެތި ބަޔާން ކުރުން. ރިފަރެންސް ނުލާ އެސައިންމަންޓް ތައްޔާރު ކުރުން ހަމަ ވާނެ ވަގުލު ކުރުމަށް. މާ ކޮބާ 40 ވެއްޖެ ދެން ހުއްޓާލަ އިނގޭ. މިހާރު މައިގަނޑު ގޮތެއްގެ އެއްވާހަކަތަކެއް މިހިރީ. އަސްލު ވަގުލު ކުރެވޭނެ ގޮތްތައް ތަންކޮޅެއް މަދުން މި ފެންނަނީ. ފަހުގެ ލިޔުންތައް އެ ލިޔުން ހަމަ ގޮތަށް ލިޔުމަށް ހަދައިގެން ބޭނުން ކުރުން. މައިގަނޑު ގޮތެއްގަ ހަމަ އެއްވާހަކަތަކެއް ހަމަ މި ވަގުލު ކުރުމަކީ ކޮބައިކަން ވަރަށް ރަނގަޅަށް މި ކިޔާލީމަ އެބަ އިނގޭ. ދެން ހިނގާ ހަމަ ސްލައިޑަށް ގޮސް ބަލާލަން އަދި އިތުރަށް ވަގުލު ކުރުން މަތޯ ވަގުލު ކުރިކަމަށް ވާނެ. މީ ތާ މީގެ އެންމެ މުހިއްމު ތަންކޮޅަކީ ދެއްތޯ؟ އުސްތާޒާ، އުސްތާޒާ، އަޑު ވަރަށް ކެނޑިކެނޑިގެން ލިބެނީ. އަޑު ވަރަށް ކެނޑިކެނޑިގެން ލިބެނީ. އެހެންތަ މިހާރު ނިކަސް އަނެއް ފަންޑިތައެއް ހަދަން ދޯ ތި ޖެހުނީ؟ ކީއްވެބާ މިހާ ނެޓްވޯކް ސްލޯ ވީ؟ އޯކޭ، މިހާރު ހިނގާ ބަލަމާ އަނެއްކާވެސް ރަނގަޅުވާނެ ކަމަށް. މިހާރު ރަނގަޅު ދޯ؟ އަދި ރަނގަޅު. އަދި ރަނގަޅު ދޯ؟ އޯކޭ، ވަގުލު ކުރުމުގެ ތެރޭގަ ހިމެނެނީ ކޮން ކަންތައްތަކެއްތޯ ބަލާލަމާ. އެއީ އެހެން މީހެއްގެ ޚިޔާލެއް ނުވަތަ ތިއަރީއެއް މި ހިމެނުން، އެ ހިމަނާއިރު އެ މީހާއަށް ދޭންވާ ކްރެޑިޓް ނުދިނުން. އެހެން މީހެއްގެ ކުރެހުމެއް މި ގްރާފެއް ނުވަތަ ތަފާސް ހިސާބުތަކެއް ބޭނުން ކުރުން. ބައެއް ފަހަރަށް ހަމަ އެކަލަ ހަދާފަ ހުރި ދިރާސާއަކުން ވެސް ހަމަ ނެގޭ ތަފާސް ހިސާބުތަކެއް. މި ކުރެވުނު ދިރާސާއެއްގެ މިތައް ޕަސެންޓް މީހުންނާ ސުވާލު ކުރިއިރުގަ އޭގެ ތެރެއިން މިތައް ޕަސެންޓް މީހުން ވަކި ގޮތަކަށް ޖަވާބު ދީފަ ވެޔޭ. އެގޮތަށް ބުނާއިރުގަސް އެއީ ކާކު ކޮންއިރަކު ކުރި ދިރާސާއެއްކަން އެނގެން ނެތުން. ދެން އަނެއްކަމަކީ އެހެން މީހެއްގެ މި އެހެން މީހަކު ބުނެފައިވާ ނުވަތަ ލިޔެފައިވާ ތަފާސް ހިސާބެއް ހިމެނުން. އެ ހިމަނާފަސް އޭގެ މި ހަމަ ސޯސްއަކީ ކޮބައިކަން ކޮން ތާކުންތޯ އެ މައުލޫމާތު ނެގީ ތިރީގަ ބަޔާންކޮށްލަން ވާނެ. މި ތަންކޮޅެއް ކުޑަ، މި ފޮންޓު ކުޑަކޮށް ނަމަވެސް އެ ހުންނާނެ ލިޔަން ޖެހޭ އުސޫލުތަކެއް. ދެން އަނެއްކަމަކީ އެހެން މީހުން ބުނެފައިވާ ނުވަތަ ލިޔެފައިވާ އެއްޗެއްގެ އިބާރާތަށް ކުޑަ ބަދަލެއް ގެނެސްގެން ލިޔުމުގަ ހިމެނުން. އެގޮތަށް ހިމަނާފަވެސް މި އެމީހަކަށް ކްރެޑިޓް ނުދީ ދާކަމުގަ ވާނަމަ އެ ވާނީ ހަމަ ވަގުލު ކުރިކަމަށް. ދެން މި ގަބޫލު ކުރެވޭ ގޮތަށް މިހާރު އަނެއް އަސްލު އެކަޑެމިކް ރައިޓިންއަކަށް މި ވަނީ ގަބޫލު ކުރެވޭ ކަހަލަ އުސޫލުތަކެއް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންގެ ލިޔުމުގަ މި އެ މައުލޫމާތުތައް ހިމަނައިގެން ލިޔުން. އެހެން ނޫންތޯ؟ އެއީ މި އެކަޑެމިކް ރައިޓިންއަކަށް މި ވަނީ ވެސް. އެހެންވީމަ އެކަޑެމިކް ރައިޓިންއެއްގަ މި ގަބޫލު ކުރެވޭ ނޫނީ އެކަށީގެންވާ ގޮތްތަކަކީ ކޮބައިތޯ މި އެހެން މީހެއްގެ މަސައްކަތް ހިމެނުމުގަ. އެގޮތަށް ބަލާއިރުގަ މި ޕެރަފްރޭޒް ކުރުމޭ މި ބުނަނީ. އެއީ އެހެން މީހަކު ލިޔެފަވާ އެއްޗެއް އަޅުގަނޑުމެން އެ ކިޔައިގެން އަމިއްލަ އިބާރާތުން ލިޔެފަ. އެހެން ނަމަވެސް، އޭގެ ފަހަތުގަ އެ މީހާގެ ނަމާ އަހަރާ އެ ލިޔަން ޖެހޭ ވަކި ގޮތަކަށް ލިޔަން ޖެހޭނެ. މި ބުނެދޭން ޖެހޭނެ ކޮން މި ކާކުގެ ލިޔުމެއްކަން، ކޮން އަހަރެއްގެ ލިޔުމެއްކަން، އަދި ހަމަ އެއާއެއްކޮށް މި ލިޔުންގަނޑު ތެރޭގަ އެބަ ހިމަނާފަ. އަނެއްކަމަކީ، ރިފަރެންސް ލިސްޓުގަ، އެއީ އެންމެ ފަހަތުގަ އިންނަ ރިފަރެންސް ލިސްޓުގަ މި އެ ލިޔުމާ ބެހޭ އިތުރު މައުލޫމާތުތައް ހިމަނަން ޖެހޭނެ. މިހާރު އަޑު ސާފުތޯ؟ ރަނގަޅަށް އިވޭތޯ މިހާރު؟ އާދެ، މިހާރު ރަނގަޅު އިނގޭ. އެގޮތަކީ ޕެރަފްރޭޒް ކޮށްގެން މި އަނެއް ސްލައިޑް ކުރިއަށް، އަނެއް ކުރީގަ އޮތް ސްލައިޑް ދައްކާލެވިދާނެތޯ؟ ކުރީގަ ސްލައިޑް ވަރަށް ކުރުގޮތަކަށް އިނގޭ، އެހެންނޫނީ. އޯކޭ. އޯކޭ. މި ދެން އަނެއް ކަމަކީ ކޮމާކޯޅި ބޭނުންކުރުން. އެއީ 40 މި ލަފްޒަށްވުރެ މަދުކަމުގަ ވާނަމަ، އެމީހަކު ދައްކާފަހުރި ވާހަކައެއް އެމީހަކު ދެއްކި ގޮތަށް ކޮމާކޯޅިއެއް ތެރޭގަ ލިޔެވިދާނެ. މިސާލަކަށް، އަލީ މި 2004ގަ ބަޔާންކޮށްފަ ވެޔޭ ކިޔާފަ، ހަމަ މި ލިޔެވިދާނެ އަލީގެ އިބާރާތުން. އެ ފޮތުގަ އަލީ ލިޔެފަ އިން ގޮތަށް ހަމަ ކޮމާކޯޅިއެއްގެ ތެރޭގަ. އެކަން މިގޮތަށް ލިޔާއިރުގަ އެއްކަލަ ވަކި އުސޫލުތަކެއް ހުންނާނެ. މި 40 ބަހަށްވުރެ މި ގިނަ މަދު އަދަދެއް ކޮމާކޯޅި ތެރޭގަ ލިޔެވިދާނެ. ދެން ކޮންމެހެން މަޖުބޫރެއް ނޫން 40 ބަހަށްވުރެ މަދުކުރުން. ބައެއްފަހަރާ އެ ލިޔާ ލިޔުމުގެ ގޮތުން 40 ބަހަށްވުރެ ދިގުކޮށް ލިޔަން ޖެހިދާނެ، އެހެން މީހެއްގެ ލިޔުމުން ނަގަން ޖެހިދާނެ. އެއަށްވެސް ވަކި އުސޫލުތަކެއް އިންނާނެ. ދެން ޕްރެޒެންޓޭޝަން ކުރިއަށްދާ ވަރަކަށް މި ހަމަ އެބަ ކިޔާލަދޭނަން. ދެން މިހާރު ދެން ހަވާލު ދިނުމުގެ ބޭނުން ކޮންމެސް ވަރަކަށް އެނގިފަ އޮންނާނީ. އެހެންވީމަ އެއަކަށް ނުދާނަން. ދެން އިތުރަށް ހަމަ ކުރިއަށްދާއިރު މި ލިޔުން ކިޔަން އެބަ އިނގޭތަ؟ އާދެ، އެބަ ފެނޭ. މީތި ބަލާލަބަ. މީގަ ހަވާލާ ދީފަ ހުރި ގޮތަށް ހަމަ މި ކޮމެންޓް ކޮށްލަން އިނގޭ. އަތްމައްޗަށް ނަގާފަ މިހެން ފުރަތަމަ ކިޔާލަބަ. ކިޔާފަ މީ ރަނގަޅުތޯ، މީގަ ކޮބައިތޯ މައްސަލައަކީ މި އުސްތާޒާ ބުނެދީބަ. އޯކޭ، މަޑުކުރޭ ހުރިހާ ކުދިން. އަނެއް މި މާހިލް އެންމެ ފުރަތަމަ ފުރުސަތު އިނގޭ. އެހެން ކުދިން ކިޔާ ނިމުނީމަ އެކަމަކު. އޯކޭ، މިހާރު ކިޔާ ނިމިއްޖެ ކަމަށް މި ބަލަނީ. ނިމިއްޖެތޯ؟ އޯކޭ، މި މާހިލް ބުނެދީބަލަ ފުރަތަމަ ނަންބަރު 1ގައި ރަނގަޅަށްތޯ ރިފަރެންސް ދެވިފައި އޮތީ؟ ނުބަ. މި ކީއްވެ އޭތި ނުބަ؟ އެއީ އަނެއް އޭގެ އޮތީ އަނެއް ފޮތުގެ ނަމާ އަހަރު ޖަހާފަ އިންނަން ޖެހެނީ މި ލިޔުނު، މި ލިޔުންތެރިޔާގެ ނަމާ އަހަރާ ދެން ބްރެކެޓް ތެރެ ލާން ޖެހޭނެ ލިޔުންތެރިޔާގެ ނަމާ އަހަރު. އެކަމު މި އޮތީ ފޮތް މި ކޮމާ ކޯޅިއަކަށް ލާފަ، އަނެއް އަހަރު ބްރެކެޓްގެ ތެރެ ލާފަ. އަސްލު ފޮތް އިންނާކަށް ވެސް ނުވާނެ. އިންނަން ޖެހެނީ ލިޔުންތެރިޔާގެ ނަން. އޯކޭ، ވަރަށް ރަނގަޅު. ދެން ޝަފީއުއަށް ފުރުސަތެއް ދޭނަން. ޝަފީއު، 2ގަ އެބައުޅޭތޯ މައްސަލައެއް؟ 2ގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މައްސަލައަކީ ހަމަ ކުރިން އެ ވިދާޅުވި ގޮތަށް 2ގަ ވެސް ރިފަރެންސެއް ދޭ ކަމަށް ވަންޏާ އެ ލިޔުންގަނޑު ތެރޭގަ ރިފަރެންސް ދިނަސް މި ރިފަރެންސް ދެއްވި ބޭފުޅާގެ ނަން ޖައްސަވާފަ ދެން އޭގެ ފަހަތަށް އަހަރު އަންނަން ޖެހޭނެ. އައިސް އެ ކޮމާ ކޯޅި ބަންދު އޯކޭ، ދެން ނަންބަރު 2ކަށް ކޮމެންޓް ކޮށްލަބަ. މިހާރު މިއޮތީ ބްރެކެޓް ތެރޭގަ މި ލިޔުމުގަ 20 ވަނަ ސަފްހާ. މާނައަކީ ލިޔުމުގެ 20 ވަނަ ސަފްހާއެއް. އެހެންވީމަ އެ ސަފްހާގެ ކޮބާތޯ މިހެން ލިޔުމުގެ މައްސަލައަކީ؟ އޯކޭ، ހުސެން ތައުފީޤް. އަމިއްލައަށް ލިޔުނު ލިޔުމަކަށް އަމިއްލައަކަށް ހަވާލާއެއް ނުދެވޭނެ. މިހާރު މައުލޫމާތެއް ނަގާ ކަމަށް ވަންޏާ މީހަކު ދީފަވާ މައުލޫމާތެއް އަޅުގަނޑުގެ ލިޔުމެއްގަ އަޅުގަނޑަށް ހިމެނޭނެ. އެހެން އަޅުގަނޑުގެ ލިޔުމުގަ އަޅުގަނޑުގެ ފޮތުގެ ވާހަކަ އަޅުގަނޑަކަށް ނުދެވޭނެ ރިފަރެންސެއްގެ ގޮތުގަ. އޯކޭ. ހަމަ ކުރީގެ ފޮތަކަށް ދެވިދާނެ ނޫންތޯ؟ ކުރީގެ ފޮތަކަށް ދޯ ދީފަ އެނީ އަސްލު ބޮޑު ފޮތެއް. އެހެން ޖާހަ މި ލިޔުމުގެ 20 ވަނަ ސަފްހާ ފޮތަށް ބާ އެނދި އަނެއް ނިސްބަތް ކޮށްފަ. އަނެއް މި އެގޮތަށް މި 20 ސަފްހާ އެގޮތަށް ލިޔެވޭނެތޯއޭ ސުވާލަކީ ވަކި ވަކިން އެކި ތަންތާނގަ. ފޮތުގެ ނަން ދެއްތޯ؟ އޯކޭ. އެހެންމަ ސޮފްހާ ލިޔާއި، މި ސޮފްހާ ލިޔަން ޖެހޭ ދޯ؟ އަނެއް މި ހަމަ ފޮތްތައް ލިޔާއިރު، ފޮތްތަކަށް ލިޔާއިރުގަ ހަމަ ސޮފްހާ ޖެހޭނެ. އެކަމް ސޮފްހާ ލިޔަނީ މިހާރު މި އިންނަނީ ފުރަތަމަ ފޮތުގެ ނަން ޖަހާފަ، އަހަރު ޖަހާފަ، އަނެއްކާ ވަކި ހިސާބަކުން މި އަންނަނީ އެހެން މި ފޮތެއްގެ ސޮފްހާއެއްގެ ވާހަކަ. މި އެހެންވީމަ މި އެއީކީ އަދި ރަނގަޅު ގޮތެއް ނޫން ދޯ؟ މިހާރު ބޮޑު ފޮތް، ލިޔުންތަކަށް ބަލާއިރު ބޮޑު ފޮތެއް ގައި ބުނެފައިވާ ގޮތުގަ. ދެން މި އެހެންވީމަ މީގެ އަސްލު ރިފަރެންސް ދޭންވާ ގޮތަކަށް ނޫން ދޯ މި ރިފަރެންސެސް އައިސް މި އިނީކީ. ސޮފްހާ ވެސް ލިޔެވޭނެ ވަކި ގޮތަކާ ވަކި އުސޫލެއްގެ ދަށުން ލިޔަން ޖެހޭނެ. އޯކޭ. އެހެންމަ ތިންވަނަ މި ކޮބާ ތިންވަނަ ރިފަރެންސްގެ މައްސަލައަކީ؟ އެތަނުގަ އޮތީ ފޮތުގެ ނަން ކަންނޭނގެ ލިޔެފަ. ދެން އަހަރު ނުލިބޭ އެގޮތަކަށް ނޫން ޖަހާނީ. އަލިފް ޖަހާފަ ޑޮޓެއް ޖަހާފަ ނެތްދޯ؟ އެހެން ޖަހާނީ. އާދެ، އާދެ. އެހެންވީމަ އެވެސް އަދި އަހަރު މި ނުލިބެންޏާ ހަމަ އެވެސް ވަކި ގޮތަކަށް ޖަހަން ޖެހޭނެ. ހަމަ މި ރަނގަޅު ގޮތަކަށް ނޫން ލިޔެވިފަ މީނީ. ދެން ހަތަރުވަނަ ހަމަ މި ރިފަރެންސް ވެސް މީނދީ މި އެއްބައިގަ ބްރެކެޓް ވެސް މި އަންނަނީ. އެހެންވީމަ މީ ހަމަ ބައެއް ފަހަރަށް ހަމަ ތި މި ބައެއް ދަރިވަރުންގެ މި ލިޔެފަ ހުންނަ އެކަޑެމިކް ރައިޓިން ތަކުން ހަމަ ފެންނަ މައްސަލަތަކެއް. ދެން މި އަންނަނީ މިދީ ނޫންތޯ ފުލް ސްޓޮޕެއް ޖެހިފަ. އެ މި ޖުމްލާގެ މެދު ތެރޭގަ އިންނަނީ ފުލް ސްޓޮޕެއް ޖެހިފަ، ޖަހާފަ އަނެއްކާ މި ހަމަ މި ނަންބަރުތަކަކީ އުސްތާޒާ ދީފަ ހުރި ނަންބަރުތަކެއް. މިސާލަކަށް އޭނދީ ހަމަ 2024 ޖަހާފަ ބްރެކެޓް ކްލޯޒް ކޮށްފަ ފުލް ސްޓޮޕެއް ޖަހާފަ އަނެއްކާ ޖުމްލަ ފުރިހަމަ މި ކުރިއަށް ގެންގޮއްސަ. އެއީކީ ރަނގަޅު ގޮތެއް ނޫން އިނގޭ. އަބަދުވެސް އެއްކަލަ އެ ވާހަކަ ލިޔެ ނިންމާފަ ފުލް ސްޓޮޕް އަންނަން ޖެހޭނީ. ފުލް ސްޓޮޕެއް މި ޖުމްލައިގެ މެދުތެރެއަށް ޖެހިއްޖެއްޔާ އެ މާނައަކީ އެ ހިސާބުން އެ ޖުމްލަ ނިމުނީއޭ. އެހެންވީމަ އަސްލު ފުރިހަމައެއް ނުވޭތާ މިގޮތަށް އައިމަސް. ދެން މީގެ އަހަރު ޖަހާފަ އިނީވެސް އަހަރުވެސް އަންނަން ޖެހޭނީ މި މީހާގެ ނަމާ މި އެއަށްފަހު ބްރެކެޓް ތެރޭގަ އަހަރު އަންނަން މި ޖެހެނީ. އެހެންމަ ހިނގާ ކުރިއަށް ދަމާ މި ރަނގަޅު ގޮތްތަކަކީ ކޮބައިތޯ ބަލާލަން ދޯ. އެހެންމަ މި ހަވާލާ ދިނުމަކީ ކޮބައިތޯ ބަލާއިރު މައުލޫމާތު ލިބުނު މަސްދަރު ހާމަކުރުމޭ ބުނެވިދާނެ. އެއީ ކޮން ގޮތަކަށްތޯ، ކޮން ތާކުންތޯ އަޅުގަނޑުމެން މި މައުލޫމާތު ހޯދީ، އެ މި މައުލޫމާތު ހާމަކުރަން ޖެހޭނެ ލިޔުމުގެ ތެރޭގަ. އެހެންމަ ދެގޮތަކަށް މި ލިޔުމުގެ ތެރޭގަ ހަވާލާ ދޭއިރު ހަނދާން ބަހައްޓަންވީ ކަންތައްތަކަކީ، އެ މުޞައްނިފްގެ ނަން، ލިޔުނު މީހާގެ ނަން، ޝާއިޢުކުރި އަހަރު، ދެން އެއަށްފަހު މުހިއްމު ކަމެއް ސޮފްހާ ނަންބަރު އިނގޭ ކަމުގަ ވާނަމަ ސޮފްހާ ނަންބަރު ޖެހުން. އަސްލު ރަނގަޅު ގޮތަކީ ޖެހުން. ދެން ލިޔުމުގެ ތެރޭގަ އެހެން މީހެއްގެ ލިޔުމެއް ހަމަ އެގޮތަށް ނަކަލް ކުރާ ނަމަ ހަމަ ލިޔެވިދާނެ ކޮމާ ކޯޅި ތެރޭގަ. އެހެންމަ ދެގޮތަކަށް ލިޔުންގަނޑު ތެރޭގަ މި އިންޓެކްސްޓް ރިފަރެންސިން އިނގިރޭސިން މި ކިޔަނީ. މި ދެގޮތަކަށް ލިޔުންގަނޑު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި އެހެން މީހަކާ ހަވާލާ ދެވިދާނެ. އެގޮތަކީ އެމީހާ ލިޔެފައިން ވާހަކައެއް މި ކޮމާކޯޅި ބޭނުންކޮށްގެން އެ އިބާރާތުން ލިޔުން. މި އެގޮތަށް ލިޔެ ނިންމާފަސް ހަމަ ޖެހޭނެ އެމީހާގެ ނަމާ އެ ކޮން އަހަރެއްގެ މި މަސައްކަތެއް ކަމާ އެއަށްފަހު ހަމަ މި ސޮފްހާ ނަންބަރު ލިޔެފަ ބޭއްވުން ވަރަށް މުހިއްމުވާނެ. ދެން ބައެއް ފަހަރަށް ނުހުރޭ ސޮފްހާ ނަންބަރު ލިޔެފައެއް. މި ބައެއް މި ލިޔުންތަކުގަ އެހެން ނުއެއް ހުރޭ. އެކަމަކު ދެން ރަނގަޅު ގޮތަކީ ސޮފްހާ ނަންބަރު ވެސް ލިޔެފަ ބޭންދުން. ދެން މި އަނެއް ގޮތަކީ، މި ލިޔުންގަނޑުގެ ތެރޭގަ ހިމަނާ އަނެއް ގޮތަކީ، އެ މީހަކު ދައްކާފަ ހުރި ވާހަކައެއް އަޅުގަނޑުމެން އެ ކިޔާފަ، އަމިއްލަ އިބާރާތުން ލިޔެފަ، އޭގެ މި ފަހަތުގަ ހަމަ ބްރެކެޓް ތެރޭގަ އެ މީހާގެ ނަމާ އަހަރާ މި ބޭނުން ކުރުން އަދި ސޮފްހާ ނަންބަރު. ދެން ލިޔުމުގެ ތެރޭގަ ނޫނީ އިންޓެކްސްޓް ރިފަރެންސިންގ ހަވާލާދޭ މައިގަނޑު ތިން ގޮތެއް އޮވޭ. އެއީ އިންޑައިރެކްޓް ކޯޓޭޝަންއާ، ޑައިރެކްޓް ކޯޓޭޝަންއާ، ބްލޮކް ކޯޓޭޝަންއާ. ހިނގާ މި ތިން ވައްތަރަށް ބަލާލަމާ. ދެން އިނގިރޭސި ބަސްތަކެއް އެހެން ނަމަވެސް ހަމަ މި ކިޔާލީމަ އިނގޭނެ ކަންނޭނގެ ދޯ ކިޔާދިނީމަ. އިންޑައިރެކްޓް ކޯޓޭޝަންއޭ މި ބުނެވެނީ އަޅުގަނޑުމެން އެކަލަ ޕެރެފްރޭޒް ކޮށްގެން ނޫނީ އަމިއްލަ އިބާރާތަށް ބަދަލުކޮށްގެން މި މީހަކު ދައްކާފަ ހުރި ވާހަކައެއް މި ގެނެސްދިނުން. އެގޮތުން މީހެއްގެ ޚިޔާލެއް ނުވަތަ އިބާރާތް ކޮޅެއް މި އަމިއްލަ އިބާރާތުން ލިޔުން ނުވަތަ ޚުލާސާކުރުން. ހަމަ މި ލިޔުމެއް ކިޔާލާފަ އޭގަ ހުރި މުހިއްމު ޕޮއިންޓު ނޫނީ އަޅުގަނޑުމެން މި ލިޔާ ލިޔުމަކާ އެންމެ ގުޅޭ ޕޮއިންޓު އަޅުގަނޑުމެންނަށް އަމިއްލަ އިބާރާތުން ލިޔެވިދާނެ. ލިޔެފަ ހަމަ މިއޮތީ މި މީހާގެ ނަން އޭގެ ފަހަތަށް ނަމާ އަހަރާ ގެނެސްދީފަ. މިދި ކޮމާކޯޅި ނުލާ އަޅުގަނޑުމެންގެ އަމިއްލަ އިބާރާތުން. މިސާލަކަށް، އަކުރުގަ ތިކި ޖެހުމާއި މި އިތުރު އަކުރު އުފެއްދުމަކީ އެހެނިހެން ބަސްބަހުގަވެސް ކޮށް އުޅޭ ކަމެކެވެ. އެހެންވީމަ ހަމަ އެހިސާބުން މި ހުސެން އަބްދުއްރަހްމާން މި 997 މި އަންނަނީ. އުސްތާޒު ސުވާލެއް ހުރި. އާދެ، އާދެ، ކޮބާތޯ ސުވާލަކީ؟ މިދިޔަ ސްލައިޑް، ދެން މިދިޔަ ސްލައިޑްގަ ބޭން ޖުމްލަ ނިންމާފަ ފުލް ސްޓޮޕް ތައް ރިފަރެންސް ދީފަވެސް ފުލް ސްޓޮޕެއް. އޯ، އެއީ މި މިސްޓޭކެއް އިނގޭ. އަސްލު މި ކަމެކެވެ. ދެން ހުސެން އަބްދުއްރަހްމާން 1997، އެއަށްފަހު ފުލް ސްޓޮޕް އަންނަން ޖެހޭނީ. އެއީ އޭގެ ރަނގަޅު ގޮތަކީ. ވަރަށް ރަނގަޅު އިނގޭ. ކަމެކެވެ. އެ ހިސާބުން އެތަނުގަ އިންނާނެތޯ ސްޕޭސް؟ ބްރެކެޓްގެ އަނެއް ކުރިން. މާ ބޮޑު ސްޕޭސްއެއް ނީންނާނެ، އެކަމަކު ކޮންމެސް ވަރެއްގެ ސްޕޭސްއެއް ކުޑަކޮށްލާން ޖެހޭނެ ސްޕޭސްއެއް. އެއީ ހަމަ މި ދެ ލަފްޒު ދޭތެރޭގަ ހުންނަ ސްޕޭސް. ކަމެކޭ ޖަހާފަ އެތަނަށް ނުލާނެ ދޯ ފުލް ސްޓޮޕެއް؟ ކަމެކެވެ. އެ ދޭތެރޭގަ ފުލް ސްޓޮޕެއް ނީންނާނެ. މިހާރު ނެތެއްނު. ވަރަށް ރަނގަޅު އިނގޭ ފާހަގަ ކުރިކަން. މި އުސްތާޒާ، އެކަން ހުއްޓޭނެ އުސްތާޒާ މި ކަމެއް އެހެނެއް ނޫންތޯ؟ ކޮން މިހާރު ލިޔުމުގެ ކަމެއް އެހެން ނުޖަހާނެ، ޖުމްލަ ފުރިހަމަ ކުރަން ޖެހޭނެ ނޫންތޯ؟ މިހާރު ލިޔުމެއްގަ އެގޮތަކަށް ނުލިޔާނެ ނޫން. ކަމެއް އެހެން ޖަހައިފިއްޔާ އޭގެ މާނައަކީ ޖުމްލަ ފުރިހަމައެއް ނުވޭނު ލިޔުމެއްގަ. މިހާރު އެއީ ވާހަކަ ދައްކާ ގޮތް ކޮށް އުޅޭ ކަމެއް. އެއީ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ގޮތް. މި އެކަމަކު ލިޔުމެއްގަ ހަމަ އެވެ ޖަހާފަ ދޯ ޖުމްލަ ނިންމާލަނީ. އޯކޭ، އެހެންވީމަ ދެން މިގޮތަށް މި އަންނަ ރިފަރެންސް އަންނާނީ ލިޔުންކޮޅު ލިޔެ ނިންމާފަ އެންމެ ފަހަތަށް ދޮއްތޯ؟ ފަހަތަށް އަންނާނީ. އޯކޭ. ދެން އަނެއް ހަމަ މީތި އަދި އެހެން ގޮތަކަށް ވެސް ލިޔެވިދާނެ. އެއީ މި މިސާލަކަށް މީދި މި ޑައިރެކްޓް ކޯޓޭޝަން މިހާރު ކުރީގަ ލިޔުން އިނގޭ. މި މިސާލަކަށް ބްރެކެޓް ނުޖަހާ މީގަ ލިޔާ ކަމުގަ ވާނަމަ، މި ލިޔެވިދާނެ ހުސެން އަބްދުއްރަހްމާން ދެން ބްރެކެޓް ތެރޭގަ 1997ގަ ހާމަ ކުރައްވާފައިވާ ގޮތުގަ މި އަކުރުގަ ތިކި ޖެހުމާ އިތުރު އަކުރު އުފެއްދުމަކީ އެހެނިހެން ބަސްބަހުގަ ވެސް ކޮށް އުޅޭ ކަމެކެވެ. މިހާރު ތަފާތު ނޫންތޯ؟ މިސާލަކަށް ހާމަ ކުރައްވާފައިވާ ގޮތުގަ ނޫނީ ވިދާޅުވެފައިވާ، ލިޔުއްވާފައިވާ ގޮތުގަ އެގޮތަށް ދެވިދާނެ ހަވާލާ. އެހެންމަ މިގޮތަށް ލިޔާއިރު މި ދެގޮތަކަށް ލިޔެވޭނެ. އެއްގޮތަކީ މި ލިޔެ ދައްކަން ޖެހޭ ވާހަކަ ދައްކާ ނިންމާފަ ބްރެކެޓެއް ތެރޭގަ މި ދިނުން. އަނެއްގޮތަކީ މި ހަމަ ލިޔުންގަނޑު ފަށާއިރުގަ އެ މީހާގެ ނަން ޖަހާފަ މި ބްރެކެޓް ތެރޭގަ އަހަރު ޖަހާފަ އެ މީހާ މި އަހަރު ތެރޭގަ ހާމަ ކުރައްވާފައިވާ ގޮތުގަ މިހެންނޭ މިކަން އޮތީ. ސާފުވެއްޖެތޯ މީގެ ދެގޮތް؟ އާދެ، ސާފުވެއްޖެ. ދާނެ މިގޮތަށް ރިފަރެންސް ދިނުމުގަ ކޮމްޕިއުޓަރުން އަނެއް ބިބްލިއޮގްރަފީއަށް ގޮއްސަ އެ އޮޓޯއިން އެ ދޭ ރިފަރެންސުގަ މިގޮތަކަށް ނެހެދޭނެ ދޮއްތޯ؟ ހަމަ މެނުއަލްކޮށް ހަމަ ލިޔަން ޖެހޭނެ މިގޮތަށް. ދިވެހިން ޖެހޭނީ މެނުއަލްކޮށް ދޯ ލިޔަން. އެއީ އަނެއް އެޕްލިކޭޝަން ބޭނުންކޮށްގެން އިނގިރޭސިން އަޅުގަނޑުމެން އާންމުކޮށް ދެން ހަމަ މައިކްރޯސޮފްޓް ވޯޑްގަސް އިންނާނެ މި ހަމަ ރިފަރެންސިން މި އެޕެއް ދޯ، މި ވޯޑް ތެރޭގަސް އިންނާނެ ރިފަރެންސް ދެވެން. އެކަމަކު އަނެއް އެންމެ ފަސޭހަ ގޮތަކީ މިސާލަކަށް މި ޑިގްރީގަ ދެން ތި ދަރިވަރުން ތަންކޮޅެއް އެކަލަ އެސައިންމަންޓްތައް ހަމައެކަނި މި ހަދަނީ. އެކަމަކު ބޮޑު އެސައިންމަންޓެއް ވެއްޖެއްޔާ ހަމަ އެޕްލިކޭޝަންތައް މިސާލަކަށް ޒޮޓޭރޯ ކަހަލަ މި ހަމަ އެޕްލިކޭޝަނެއް ބޭނުން ކޮށްލެވިދާނެ. އެކަމަކު އެ ދެން އެޕްލިކޭޝަން ބޭނުންކުރަން ދަސްކޮށްގެން ކަމަށް ދިވެހި އެއްޗެހިގެ ތަންކޮޅެއް އުނދަގޫވާނެ. ބޭނުންކޮށްގެން. މި އެޕްލިކޭޝަން މެދުވެރިކޮށް އެ ދޭ ރިފަރެންސްގަ އުސްތާޒާ، މި އުސްތާޒާ މިހާރު ތި ދަންނަވާ ގޮތަކަށް ނާދޭ. އެހެންވެގެން އަޅުގަނޑު ލިޔާނީ އަމިއްލަޔަށް. އެގޮތަށް ލިޔާނީ އަމިއްލަޔަށް. މިސާލަކަށް ހުލާސާކޮށްގެން ލިޔެފަ މި ޖަހާލާނެ. މިހާރު އެޕްލިކޭޝަން ބޭނުން ކުރީމަ ވަރަށް ތަފާތުވާނެ. އެއީ އެޕްލިކޭޝަން ބޭނުންކޮށްގެން ކުރިއަށް ދާ އިރުގަ އަޅުގަނޑުމެން ހަމަ ލިޔެ ނިންމާފަ މިސާލަކަށް ފަހަތަށް ގެންނަންޏާ ހަމަ އެޕްލިކޭޝަނަށް ގޮސް އެ މީހާގެ ނަން ސިލެކްޓް ކޮށްފަ އެންޓާ ކޮށްލީމަ މި އެތަނަށް އަންނަން ޖެހޭ މައުލޫމާތު އަންނާނެ. އެހެން ނަމަވެސް މިގޮތަށް މި އެކަލަ ލިޔުމުގެ ކުރީގަ ލިޔާ ކަމުގަ ވާނަމަ އެޕްލިކޭޝަން ބޭނުން ކުރަން އުނދަގޫވާނެ. ފަހަތަށް ގެނެވިދާނެ އެޕްލިކޭޝަނުން. އޭރުން ހަމަ މި އެކަލަ ބިބްލިއޯގްރަފީ ނޫނީ އެކަލަ ރިފަރެންސް ލިސްޓަށް ވެސް އަޅުގަނޑުމެން ހަމަ ބޭނުން ކޮށްފަ ހުރި ހުރިހާ އެއްޗެއް ޖެނެރޭޓް ކޮށްލެވިދާނެ ފަހަތަށް. އެކަމަކު އަނެއް ދިވެހިން ތަންކޮޅެއް އުނދަގޫވާނެ އިނގޭ އެޕްލިކޭޝަން ބޭނުން ކުރަން. ދެން އަޅުގަނޑު ބޭނުމެއް ނުކުރަން. އެހެންވީމަ މި އެހާ ބޮޑަކަށް ނުވެސް އިނގޭ އެކަލަ ރަނގަޅަށް ބޭނުން ކުރެވޭ ކަމެއް ވެސް. އަޅުގަނޑު ވަރަށް ބޭނުން ކޮށްފަ، އަޅުގަނޑު ވަރަށް މަސައްކަތް ވެސް ކޮށްފިން އަނެއް އެގޮތަށް މި މިހެން ގެނެވޭތޯ. އެކަމް މިހެން ގެންނައިރުގަ އިންނަނީ މި އަންނަން ޖެހޭ ގޮތާ ޚިލާފަށް އިނގިރޭސިން އެ އަންނަން ޖެހޭ ގޮތަށް މި ހުރިހާ އެއްޗެއް އައިސް މިގޮތަކަށް ބޭނުމެއް ނުކުރެވޭ. އެހެންވީމަ ހިނގާ ދިވެހި އެޕެއް ހަދަން، ރިފަރެންސިން އެޕެއް. މިހާރު މެންޑަލީ ކަހަލަ، ޒޮޓޭރޯ ކަހަލަ، އަދި އިންނާނެ އެންވީވޯ ކިޔާ މި، އެންވީވޯ، މި އެންޑްނޯޓް. އެވެސް ހަމަ ވަރަށް ރަނގަޅު އެޕްލިކޭޝަނެއް. މި އެއްޗެހި ވަރަށް ރަނގަޅު ބޭނުން ކުރަން. މެންޑަލީ މެދުވެރިކޮށްވެސް އަޅުގަނޑު ހަމަ މި ޓްރައި ކޮށްފިން ހަމަ މި ބޭނުންވާ ގޮތަށް މިހެން އައިސްއެއް ނުހުރޭ. ހަމަ މެނުއަލްކޮށް ހަމަ ލިޔަން ޖެހޭ. އޯކޭ، ހަމަ ހިނގާ ކުރިއަށް ދަމާ ދޯ. ދެން ދެވަނަ ވައްތަރަކީ ޑައިރެކްޓް ކޯޓޭޝަން. އެއީ އެ މީހަކު ދައްކާފަ ހުރި ވާހަކައެއް މި އަމިއްލަ ޚިޔާލެއް ނުވަތަ އިބާރާތެއް ހަމަ އެގޮތަށް ލިޔުން. މިސާލަކަށް 60، މީގަ ބަލާނީ 40 ލަފްޒަށްވުރެ ކުރު، ތިން ފޮޅުވަތަށްވުރެ ދިގު ނޫން ކޮށް ފުރަތަމަ ގޮތަކީ އިނގޭ. މީގަ އަދި އަންނާނެ ދިގު ކޯޓޭޝަން އަންނާނެ ގޮތް. މިސާލަކަށް ހުސެން އަބްދުއް ރަހްމާން މިދި އެގޮތަށް ދެންމެ ކިޔާދިން ގޮތަށް. މީ ހަމަ މިދި ނުންތޯ؟ ކުރިއަށް އައިސް މިދި ބަޔާން ކުރައްވާ ގޮތުގަ ދެން މި އަންނަނީ ޑައިރެކްޓް ކޯޓޭޝަނޭ މި ބުނަނީ އެ މީހަކު ލިޔެފަ ހުރި ލިޔުމެއް އެގޮތަށް ހަމަ އެ މީހެއްގެ އިބާރާތުން އައިސް މިއޮތީ. މިހާރު މި އަޅުގަނޑުމެންގެ އަމިއްލަ އިބާރާތެއް ނޫން، އެއްކަލަ ފޮތުގަ ލިޔެފައިން ގޮތުގަ އެ އިބާރާތް މިއޮތީ. މީ އެއްގޮތް. ދެން މި އަކުރުގަ މިއޮތީ މީގެ ދެވަނަ ގޮތް. ހަމަ މިގޮތަށް ލިޔެވިދާނެ މި ކޯޓޭޝަން ބައި އޭނަ ދެއްކި ވާހަކަ ކުރިއަށްލާފަ، ހުސެން އަބްދުއްރަހްމާނުގެ ނަން ފަހަތަށް ވެސް ގެނެވިދާނެ. އެހެންވީމަ މި ދެގޮތަށް ވެސް މި ޑައިރެކްޓް ކޯޓޭޝަން ނޫނީ ސީދާ ހަވާލާ ދިނުމޭ މިއަށް މި ކިޔަނީ. އެހެންވީމަ މި ދެގޮތަށް ވެސް ކުރިއަށް ގެންދެވިދާނެ. އުސްތާޒާ، މިހާރު މިގޮތަށް ލިޔާއިރުގަ އެބަ ސުވާލެއް. ކޮބާ މިޝާލް ވާހަކަ އެބަ ދައްކާ އިނގޭ. އޯކޭ، ކުރިއަށް. ސުވާލަކީ މިހާރު މައިކްރޯސޮފްޓުގެ އިންނާނެ އަނެއް ރިފަރެންސިން އެއްޗެއް ދެއްތޯ؟ އަނެއް ބްލޮކް ކަހަލަ މިސާލަކަށް އިންސަރޓް ސައިޓޭޝަން. މީތި ބޭނުންކޮށްގެންތޯ ވާހަކަޔަކީ ރިފަރެންސް ދޭން ޖެހޭނީ؟ އެހެން ނޫނީ ހަމަ އަމިއްލަ އިބާރާތުން ވެސް ލިޔާ އިރު، ދިވެހިން ލިޔާއިރު ހަމަ ލިޔެގެންތޯ؟ މިހާރު އޭގަ އޮންނާނެ ގޮތަކީ ހަމަ ތި ދަރިވަރުން ބޭނުން ގޮތެއް ޚިޔާރު ކުރެވިދާނެ. އެކަމަކު ހަމަ ދެންމެ އެކަލަ މި އެހެން ދަރިވަރަކުވެސް ވިދާޅުވި ގޮތަށް އެކަލަ އިނގިރޭސި އެއްޗެހި ވީމަ މި ދިވެހި ލިޔުމެއްގަ އިންސާޓް ކުރަން ތަންކޮޅެއް އުނދަގޫވޭ. އެއީ އަޅުގަނޑުމެން ބޭނުންވާ ފޯމެޓެއްގަ ނޫން ހުންނަނީކީ. އެހެންވީމަ މި ކޮންމެހެން ނުޖެހޭ ސޮފްޓްވެއާ ބޭނުންކުރާކަށް. އާންމުކޮށް ސޮފްޓްވެއާ ބޭނުން ކުރާނީ މި ތީސީސްތަކާ، މި ޑިޒަޓޭޝަންތައް ހަދާ މި ބޭފުޅުން އެކަލަ ރިސާޗް، ބޮޑެތި ރިސާޗްތައް ހަދާ އިރުގަ ރިފަރެންސް މެނޭޖް ކުރަން ފަސޭހަވާނެ. އެސައިންމަންޓަކަށް ކޮންމެހެން އެހާ މުހިއްމެއް ނޫން ސޮފްޓްވެއާ ބޭނުން ކުރުން. އޯކޭ. އެހެންވީމަ މި އަމިއްލަ އިބާރާތުން ލިޔެފަ ވެސް އޯކޭތޯ އެކަލަ ރިފަރެންސް ދިނަސް؟ ލިޔެފަވެސް ފަހަތަށް މި ގެނެވި ދެގޮތެއް ދޯ؟ މިހާރު އެއްގޮތަކީ އެމީހާގެ ނަމާ މި ނަން ބުނެފަ އަހަރު ކުރީ މި އަހަރު ބްރެކެޓް ތެރޭގަ އަހަރާ ސޮފްހާ ބްރެކެޓް ތެރޭގަ ޖަހާފަ. ދެން އެމީހަކު ބަޔާން ކޮށްފަވާ ގޮތުގަ މިގޮތަށޭ. އެގޮތަށް ގެނައުން. އަނެއްގޮތަކީ އެ ވާހަކަ މި ބްރެކެޓް ތެރޭގަ ގެނެއްސަ ނިންމާފަ އެމީހަކުގެ މި ނަމާ އަހަރާ ފަހަތުގަ ބޭނުން ކުރުން. އެމަ މި ދެގޮތްވެސް ބޭނުން ކުރެވިދާނެ އިނގޭ. ދެން ހިނގާ ތިންވަނަ ވައްތަރަށް ދަމާ. މި ތިންވަނަ ގޮތަކީ ބްލޮކް ކޯޓޭޝަން އޭ މި ބުނަނީ. މީ އެކަލަ ތަންކޮޅެއް ދިގު ބަޔާން ދިގު. އޯކޭ. މި ދެވަނަ ގޮތަށް ދެވިދާނެތަ؟ ދެވަނަ ޑައިރެކްޓް ކޯޓޭޝަން. އޭގަ ވެސް ބޭނުންތޯ މި ފުލް ސްޓޮޕް ޖަހާފަ ކޮމާކޯޅި ބަންދުކޮށްފަ އަނެއްކާވެސް. މީގެ ފުލް ސްޓޮޕް ޖަހާފަ އިނދީ އެކަލަ އެމީހާ ދައްކާފަ ހުރި ވާހަކަ އެ ނިމުނީ ދޯ އެ ހިސާބުން. ގޮތެކެވެ. ނިންމާފަ އެއީ ވަކި މީހަކު ދައްކާފަ ހުރި ވާހަކަ އެމީހެއްގެ އަމިއްލަ އިބާރާތުން އައިސް އޮތީ. އެއީ މީގެ ތަފާތަކީ އިނގޭތޯ؟ ދެން އަނެއް މި ރިފަރެންސް ދީފަ ވެސް ހަމަ ފުލް ސްޓޮޕެއް ދޯ؟ އޯކޭ. މީތި ރަނގަޅަށް އެނގި. އޯކޭ، ދެން ތިންވަނަ ގޮތަކީ އެކަލަ ދިގު ހަވާލާއޭ މި ބުނަނީ. ތަންކޮޅެއް އެކަލަ މި ބައެއްފަހަރާ ހަމަ މި އާއްމު ގޮތެއްގަ އެސައިންމަންޓުގަ މިހާ ދިގު ހަވާލާއެއް ނުދޭނެ. އެހެން ނަމަވެސް އެކަލަ ރިސާޗް ޕޭޕަރުތަކުގަ ނޫނީ ޑިސަޓޭޝަންތަކުގަ މި ކުދިން މި ލިޔާނެ މި ތަންކޮޅެއް ދިގުކޮށް. މިހާރު ކޮލިޓޭޓިވް ރިސާޗެއްގަ ޖެހިދާނެ ދައްކާ ވާހަކައަކަށް އިތުރު ހެއްކެއް ދިނުމުގެ ގޮތުން އެ ކާކު ދައްކާފަ ހުރި ވާހަކައެއްކަން މި ގެންނަން. އެއަށް މި ކިޔަނީ މި ބްލޮކް ކޯޓޭޝަން ނޫނީ ހަމަ ދިގު ހަވާލާއޭ. ދެން މީގަ އެކަލަ މި އާއްމު ގޮތެއްގަ މި ދިގު ހަވާލާއޭ މި ބުނެވެނީ 40 ލަފްޒަށްވުރެ ގިނަވީމަ. މި އެހެންވީމަ މިގޮތަށް ލިޔާ އިރުގަ ދިނުންތޯ؟ އާއްމުކޮށް ލިޔުންގަނޑަށްވުރެ ކުޑަކޮށް އެތެރެއަށް ޖައްސާލާފަ އެ ސްޕޭސް އެތެރެއަށް ޖައްސާފަ އެކަލަ ވާހަކަ މި އަންނަނީ. ދެން އެ ވާހަކަ ހަމަ މި ގެނެއްސަ މި ހުންނަނީ މި ފުރަތަމަ ހަމަ މީގަ މީނދަ މިސާލު ބަލާލައްވާ. މި ނަންއިތުރާ ބެހޭ ގޮތުން ލިޔުއްވަމުން ޢަބްދުﷲ ޞާދިޤް 1993 އަންނަނީ ބްރެކެޓްގަ. ވިދާޅުވަނީ ނަންއިތުރު ރަނގަޅަށް ބޭނުން ނުކުރެވިއްޖެ ނަމަ، ޞާދިޤްގެ އަމިއްލަ ވޯޑުންތޯ މީތި މީނީ؟ މި ޖުމްލަ ދެންމެ މި ކިޔާދިން ޖުމްލަ. ނޫނީ ލިޔުންތެރިޔާގެ މި އިބާރާތެއްތޯ މި؟ ލިޔުންތެރިޔާ. ލިޔުންތެރިޔާގެ ވަރަށް ރަނގަޅު. ލިޔުންތެރިޔާގެ އިބާރާތެއް މި އަންނަނީ އައިސް އެއަށް އިތުރަށް ބާރު ދިނުމުގެ ގޮތުން މި އަންނަނީ މި ޢަބްދުﷲ ޞާދިޤްގެ ހަމަ އެ ލިޔުންކޮޅު މި އަންނަނީ. ހަމަ އެއީ ހަމަ ލިޔެފައިން ގޮތަށް ދިވެހި މި އިންނަނީ ދިވެހި ބަހުގެ ގަވާއިދުގަ ވާގޮތުން ނަން އިތުރަކީ ކިޔާފަ މި އިންނަނީ ހަމަ ސޮފްހާ ނަންބަރާ އެއްކޮށް. ދެން އަނެއްކާވެސް ލިޔުންތެރިޔާ މި ފަށަނީ ހަމަ އެކަލަ ސްޕޭސިން ރަނގަޅަށް ބަލައްޗޭ. މީގަ ސްޕޭސިންގެ އެބާދެންނުން ތަފާތެއް. މިއަށް ކިޔަނީ ބްލޮކް ކޯޓޭޝަން. އެހެންވީމަ މިގޮތަށް މި ތަންކޮޅެއް ދިގު އިބާރާތްތަކެއް މިސާލަކަށް ފޮތަކުން ނޫނީ ރިސާޗް ޕޭޕަރަކުން މި ބްލޮކެއް ނަގާ ކަމުގަ ވާނަމަ މިގޮތަށް ހިމަނަން ވާނެ. އެއަށް ފުރަތަމަ އެއީ ކޮން ވާހަކައެއްކަން، ކާކުގެ އެއްޗެއްކަން އިނގޭ ގޮތަށް އެއަށް ރިފަރެންސް ދީފަ، ދެން ހަމަ އެ ހާލަތުގެ ގޮތުން ޖެހިދާނެ އެއަށް އިތުރު ސަޕޯޓް ދިނުމަށްޓަކާ ހަމަ ލިޔުންކޮޅު ހިމަނާލަން. އެހެންވީމަ އެހެން ވެއްޖެއްޔާ ހަމަ މި އިންނަނީ ހަމަ މި ސްޕޭސިން އަނެއް މި އަނެއްކާވެސް މި ދީފަ މި ހަމަ މި ޓެބެއްވަރު އެތެރެއަށް ޖައްސާލާފަ މި އިންނަނީ ހަމަ މި ބޭނުންކޮށްފަ މި ބައި ހިމަނާލާފަ. ދެން އަދި ނިންމާލާއިރު އިންނަނީ ސޮފްހާ ނަންބަރާ އެއްކޮށް. އެހެން އިނީމަ ހަމަ ވަރަށް ރަނގަޅަށް ކިޔާ މީހަކަށް އިނގޭނެތާ މި ލިޔުންތެރިޔާ އަމިއްލައަށް ލިޔެފައިން އެއްޗެއް ނޫންކަން، މީހަކަށް ހަވާލާ ދީފަކަން މީގަ މިހިރީ. އުސްތާޛާ، ކޮމާ ކޯޅީގެ ތެރެއަކަށް ނުދާތޯ؟ މި ނުލާވެސް ލިޔެވިދާނެ. ކޮމާ ކޯޅިއަށް ނުލާވެސް ލިޔެވިދާނެ. އެކަމް މީގެ އެތެރެއަށް މިހެން މިގޮތަށް މީދިނުންތޯ ޓެބެއް އެތެރެއަށް ޖައްސާފަ. އެހެން އިނީމަ އިނގޭނެ މި މިގޮތަށް މިކަލަ އެއްޗަކުން ނަގާފައިން އެއްޗެއްކަން. މި މިހާރު މީދީ ލިޔުމަކުން ނަގާފަ އެހެންނުންތޯ؟ ހަމަ އެހެންވީމަ އެ ޓެބެއް އެތެރެއަށް ޖައްސާލީމަ އިނގޭނެ ކަން ލިޔާއިރުގަ އަނެއް ކީބޯޑުގަ އިނދޭނު ޓެބް. އާއްމުކޮށް އަޅުގަނޑުމެންގެ އެލައިންމެންޓަށްވުރެ އެއް ޓެބް އިތުރަށް ޖައްސާލާފަ. ދެން މި ހިނގަ ބަލާލަން މި މިސާލަކަށް އެންމެ މުޞައްނިފަކު ނޫނީ އެންމެ އޯތާއެއް އިންނަ ލިޔުމެއް ވެއްޖެއްޔާ ކިހިނެއް ލިޔަނީ އާންމުކޮށް؟ އެމީހެއްގެ ނަން ލިޔެލާފަ އަހަރު ދޯ ބްރެކެޓް ތެރޭގަ ލިޔަނީ. ދެން އިނގިރޭސި ބަހުން ލިޔާއިރުގަ ލިޔަނީ ދެވަނަ ބަސް، ދެވަނަ ނަން. މިސާލަކަށް އަޅުގަނޑުގެ ނަމަކީ ހައުލަތު ސައީދު ވެއްޖެއްޔާ އަޅުގަނޑުގެ މި ޕޭޕަރުތަކުގަ ހުންނާނީ ހަމަ ސައީދު މި 2007 އެކަހަލަ ގޮތަކަށް ލިޔެފަ ހުންނާނީ. އެހެންވީމަ، މި އެއާ ޚިލާފަށް މި ދިވެހީގަ ބޭނުން ކުރެވޭ ފުރިހަމަ ނަން. ދިވެހި ލިޔުންތަކަށް ފުރިހަމަ ނަން ބޭނުންކޮށްފަ ލިޔެވޭނެ. އެހެން ނަމަވެސް އެކަލަ އިނގިރޭސި ލިޔުންތަކަށް ހަމަ މިހާރު ތި ދަރިވަރުން އަނެއް ސެޝަންގަސް ބައިވެރިވެފަ ކަންނޭނގެ ތިބޭނީ ދޯ. އިނގިރޭސި ލިޔުންތަކަށް ލިޔާއިރުގަ ލިޔާނީ އަބަދުވެސް އެމީހެއްގެ މި ސާނޭމް ލިޔާނީ ދެވަނަ ނަން. އެހެންމަ މި މިސާލަކަށް އެއް މުޞައްނިފެއް ވެއްޖެއްޔާ ހަމަ އެމީހެއްގެ ނަން ޖަހާފަ ހަމަ މި ކުރިއަށް ގެންދެވިދާނެ. ދެން ހިނގާ ބަލާ އެއް މުޞައްނިފަށްވުރެ ގިނަ މުޞައްނިފުން ތިބެއްޖެއްޔާ ކިހިނެއްކަން ކުރިއަށް ގެންދާނެ. ދޭއް ވެއްޖެއްޔާ ހަމަ މި މިސާލަކަށް އަލީ ޖާބިރު އާއި ރައްބާނީ 1982ގަ ހާމަކުރައްވާ ގޮތުގަ އަޑުއެހުމުގެ ތިން ބައެއް ހިމެނެއެވެ. ތިން ބައެއް ހިމެނެއެވެ. އެހެންމަ މީގެ މިހާރު ދޭއް ވެއްޖެއްޔާ ހަމަ އެ ދެމީހުންގެ ނަން ޖަހާލެވިދާނެ. މި ޖަހަން ވެސް ޖެހޭނެ އިނގޭ. އެކަމަކު ދޭކަށްވުރެ ގިނަ ވެއްޖެއްޔާ ކިހިނެއް ހަދަނީ؟ މިސާލަކަށް މިތާ ތިން ހަތަރު އޯތާސް ތިބެދާނެ. އެއް ރިސާޗް ޕޭޕަރެއް ނޫނީ، އެއް ފޮތެއް ނޫނީ ހަމަ އެއް ލިޔުމެއްގަ މި ބައިވެރިވެދާނެ ހަތަރު އޯތާސް، ހަތަރު މުޞައްނިފުން. އެހެން ވެއްޖެއްޔާ ކިހިނެއް ހަދާނީ؟ ހަތަރު މީހުންގެ ނަން ވެސް ލިޔާނީތަ؟ ކޮބާ ރަނގަޅު ގޮތަކީ؟ ފުރަތަމަ މުޞައްނިފުގެ ނަން ލިޔެފަ، ދެން ލިޔާނީ އަދިވެސް އިތުރު ބައިން އަލިފް އަލިފް ބާ. އަލިފް އަލިފް ފާފް ދޯ؟ އެބަ ފެނޭ ދޯ ލިޔެފަ އިންދާވެސް. އެހެންވީމަ ކޮންމެހެން ނުޖެހޭ އެކަލަ މިހާރު އޭޕީއޭ ސެވަންތް އެޑިޝަން މިހާރު ބޭނުން މި ބުނާ ގޮތުން ވެއްޖެއްޔާ، އެ ހުރިހާ އެންމެގެ ނަންތައް ޖަހަން ޖެހޭނެ ފުރަތަމަ ފަހަރަށް. އެހެން ނަމަވެސް، އޭޕީއޭ ސެވަންތްގަ ބުނާ ގޮތުން ވެއްޖެއްޔާ، ހުރިހާ އެންމެގެ ނަން ޖަހާނެ ކަމެއް ނެތޭ. ފުރަތަމަ ލިޔުންތެރިޔާގެ އިނގިރޭސިން ލިޔާ ކަމުގަ ވާނަމަ، މިސާލަކަށް އަލީ ޖާބިރު އިނދެއްޖާ ޖާބިރު އެކަނި އަންނާނެ. ޖާބިރު އެޓް އަލް އަނެއް ދެން 2008. ދެން ދިވެހިން ލިޔާ ކަމުގަ ވާނަމަ، މި އަލިފް އަލިފް ފާފް އެއީ އަދި އިތުރު ފަރާތްތައް. އެއީ ބޭނުންކުރާ މި އިނީޝަލްސް އަކީ. ދެން ހަމަ މި އެއަށްފަހު މި އަހަރު ޖަހާފަ ލިޔާނެ. އެހެންވީމަ ލިޔުމުގެ ތެރޭގަ މިސާލަކަށް އެންމެ އޯތާއެއް ވެއްޖެއްޔާ، އޯތާގެ ނަން ޖަހާފަ ބްރެކެޓް ތެރޭގަ އަހަރު ޖަހާފަ ކުރިއަށް ގެންދެވޭނެ. އެކަކަށްވުރެ މި ގިނަ ދެ އޯތާސް ވެއްޖެއްޔާ ދެމީހުންގެ ނަން ޖަހާނެ. ދޭކަށްވުރެ ގިނަ ވެއްޖެއްޔާ ފުރަތަމަ އޯތާގެ ނަން ޖަހާފަ، ދެން އަލިފް އަލިފް ފާފް މިގޮތަށް ހަމަ މި ކަލަ މި ޑޮޓް ޖަހާފަ އިނގޭ. އެއަށްފަހު އަހަރު ޖަހާފަ ކުރިއަށް ގެންދާނެ. ސާފްތޯ؟ އުސްތާޒާ، މިސާލަކަށް މި އުސްތާޒާގެ ލިޔުމެއްގަ އަޅުގަނޑު މި އެހެން މީހެއްގެ ލިޔުން މިސާލަކަށް މި އަޅުގަނޑު ބޭނުމުން މިސާލަކަށް އުސްތާޒާ ލިޔެފައިވާ ފޮތަކުން މައުލޫމާތު ނަގަނީ. އެ މައުލޫމާތަކީ އުސްތާޒާ ވެސް އެހެން މީހެއްގެ ފޮތަކުން ނަގާފައިވާ މައުލޫމާތެއް. އެ ހާލަތުގަ ކިހިނެއްތޯ ރެފަރެންސް ދޭނެ؟ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ތީ. ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ސެކަންޑް އޯތާއެއްގެ ގޮތުގަ ދޯ. އޯކޭ، ހިނގާ ސެކަންޑަރީ ރިސޯސްތަކަށް އަދި ހަމަ ކުރިއަށް ދާއިރުގަ ދިމާވާނެ ތީ ސްލައިޑް ވެސް. އެހެންމަ ދެން ހިނގާ ބަލާލަމާ ބަސްދީގަތުމާ މި އީމެއިލް އަދި ފޯނުން ދެކެވޭ ވާހަކަތަކަށް ހަވާލާ ދޭނީ ކިހިނެއްތޯ؟ މިހާރު މީދީ އެއްގޮތެއް. މިސާލަކަށް ހަސަން ވަހީދު ލިޔުންތެރިޔާ ގާތުގަ ވިދާޅުވި ވާހަކައެއް. ދެން ހަމަ މާޗް މީދީ ދޯ؟ އަހަރާ އެއްކޮށް ކޮން މި ތާރީހެއްގަތޯ؟ އެއީ މިއެއް ނީންނާނެ ޕަބްލިޝް ވެފައެއް. މިސާލަކަށް ބަސްދީގަތުންތަކާ، މިހެން ހަމަ އީމެއިލްތަކާ، ފޯނުން ދެކެވޭ ވާހަކަތަކާ މި ޕަބްލިޝް ވެފަ ހުންނަ އެއްޗެއްސެއް ނޫން. އެހެންމަ މި ބައެއް ފަހަރަށް ޖެހޭނެ، މި ޖެހިދާނެ މިކަހަލަ މި އެއްޗަކަށް ރިފަރެންސް ދޭން. އެހެން ވެއްޖެއްޔާ މިގޮތަށް ލިޔާނީ. އެހެންމަ އެމީހެއްގެ ނަމާ މި ހަމަ މި ދެއްކި ވާހަކައެއްކަން ނޫނީ އީމެއިލްއެއްކަން އެ ކޮންގޮތަކަށްތޯ އެ އައީ. ދެން ހަމަ ތާރީޚް އަހަރު. ދެން ހަމަ މި ބައެއްފަހަރަށް ބޭނުން ކުރޭ އިންޓަނެޓުން ނަގާ މައުލޫމާތު، ބައެއްފަހަރަށް ނޫން، އާންމުކޮށް ބޭނުން ކުރަނީ. މި މި ކިޔާ މީހާއަށް މައުލޫމާތު ނެގި ވިއުގަ އެނގޭ މިންވަރަކުން ހަވާލާ ދޭ. މިސާލަކަށް ބައެއް ފަހަރަށް ހުރެދާނެ މި ކޮންމެސް މި މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް މައުލޫމާތުތަކެއް. އޭގަ ނީންނާނެ އޯތާއެއް. އެހެން ވެއްޖެއްޔާ ކިހިނެއް ހަދާނީ؟ މޯލްޑިވްސް ބިއުރޯ ސްޓެޓިސްޓިކްސް ޖަހާފަ. ދެން އެ ދިރާސާ އަހަރު ދޯ. އެގޮތަށް މިހެންވީމަ އަދި އިންޓަރނެޓުން މައުލޫމާތު ނަގާއިރުގަ ވަރަށް މުހިއްމުވާނެ ނަގާ ލިންކުތައް. މިސާލަކަށް ޖާނަލް އާޓިކަލްއެއް ތަފާތުވާނެ. އެހެންނަމަވެސް ވެބްސައިޓަކުން ނަގާ މައުލޫމާތެއް ވާނަމަ، މި ނަމަ އޭގެ ޖެހޭނެ އެއްކަލަ އާއްމުގޮތެއްގަ ވެބްސައިޓުގަ ނޭނގިދާނެ ކޮން ޕޭޖެއްކަމެއް. އެހެންވީމަ އެ ވެބްސައިޓުން ނެގި މައުލޫމާތުތައް ހަމަ މި ވެބްސައިޓުގަ ލިންކު ލާންވާނެ މި ރިފަރެންސް ލިސްޓަށް. މި ދެން ހަމަ އެ ވެބްސައިޓުގެ ނަމާ އެ ކޮން އަހަރެއްގެ ލިޔުމެއްކަން އިނގޭ ކަމުގަ ވާނަމަ އެގޮތަށް އެ ހިމަނާފަ ކުރިއަށް ދާނެ. ދެން ބައެއް ފަހަރަށް ޖެހޭނެ ހަމަ ގާނޫނު އެއްޗެއްސަށް ހަވާލާ ދޭން. އާދެ. މިހާރު އަނެއް ދެންމެ ދިޔަ ސްލައިޑުގަ ސުވާލެއް އެބައޮތް. މިސާލަކަށް ބޭނުންތަ ފޯނު ނުވަތަ އީމެއިލް ނުވަތަ މެސެޖުގެ ޒަރީއާއިން ކުރާ އިންޓަވިއުތަކަށް މައުލޫމާތު ރިފަރެންސް ދޭނެ ގޮތް. އެއީ އިންޓެކްސްޓް ސައިޓޭޝަން ދެއްތޯ. ދެން ސުވާލަކީ، މިސާލަކަށް އޭގައި މިސާލަކަށް ފުރަތަމަ އިންޓަވިއު ކުރި ފަރާތުގެ ނަން. ދެން ލިޔަން ޖެހޭތަ މިސާލަކަށް ހަސަން ވަހީދާ އީމެއިލް ޒަރީއާއިން ކުރެވުނު ނުވަތަ ފޯނު ކޯލުން ދެކެވުނު ވާހަކައެއްގަ އޭނާ ވިދާޅުވި ގޮތުގަ ދެން އެ ބުނި ވާހަކައެއް ލިޔެފަ، ދެން އަހަރު ލިޔެފަ، މަސް ދުވަސް ލިޔަން ދެއްތޯ؟ ހުރިހާ ތަނެއްގަ ލިޔާނެ ކަމެއް ނެތް. ހަމައެކަނި ބްރެކެޓްގަ އެ ބައި ލިޔުނީމަ ރަނގަޅުވާނެ. މިހާރު ހަސަން ވަހީދު ދެއްކި ވާހަކަ ލިޔެ ނިންމާފަ ބްރެކެޓްގަ މި ކިހިނެއްކަން އެ ބައި އައީ އެގޮތަށް ލިޔެލީމަ ރަނގަޅުވާނެ. އެކަލަ ދެފަހަރު ލިޔާނެ ކަމެއް ނެތް އިނގޭ. އުސްތާޒާ، އެއަށް ރިފަރެންސް ދޭނެ ކިހިނެއްތޯ؟ ރިފަރެންސް ލިސްޓުގަ ދެން ލިސްޓުގަ ވާނެ ފަހުން ދާނެ އިނގޭ ބަޔަށް. އަސްލު އެ ފުރަތަމަ ދެކެވުނު ވާހަކަތައް ދައްކާ ނިންމާފަ، އެ ކޮމާކޯޅީގެ ތެރޭ ދެކެވޭ ވާހަކަތައް ލިޔަން ޖެހޭ. މިސާލަކަށް ދެކެވޭ ވާހަކަ ކޮމާކޯޅީގެ ތެރޭ ލިޔަން ޖެހޭ. އެ ދެގޮތަށް ލިޔެވިދާނެ. އެއްގޮތަކީ ކޮމާކޯޅިއެއްގަ ލިޔެފަ ލިޔުން، އަނެއްގޮތަކީ ހަމަ އެ ވާހަކައިން ދޭހަވާ އެއްޗެއް އަޅުގަނޑުމެން އަމިއްލަ އިބާރާތުން ލިޔެފަ، ދެން މިގޮތަށް ބްރެކެޓްގަ ލިޔެވިދާނެ. އޯކޭ، އެހެންވީމަ އަނެއް ސްލައިޑަށް ދާނަން. ވަގުތުވެސް ކުޑަ މި އަނެއް ކުރުވޭ ދޯ އެބަ. މި އެހެންވީމަ ނިންމާލާފަ ސުވާލު ކުރަމާ ދޯ، އޭރުން އަނެއް ނިންމާލެވޭނީ ސްލައިޑްތައް. ދެން ހަމަ ގާނޫނަށް ހަވާލާ ދޭއިރު މީ އާއްމުގޮތެއްގަ ބޭނުން ކުރާ ގޮތަކީ މިސާލަކަށް ކުންފުންޏާ ބެހޭ ގާނޫނު 1996 ދިވެހިރާއްޖޭގަ ވާ ގޮތުން. މި ހަމަ މީގަ އަހަރު ޖަހަނީކީ ކޮންމެހެން އެކަލަ ބްރެކެޓް ތެރޭގައެއް ނޫން އިނގޭ. އެއީ އެ ގާނޫނު މި އުފެއްދި އަހަރު ހަމަ އެއާ އެއްކޮށް އަންނާނެ. އެހެންވީމަ އެއާ އެއްކޮށް ލިޔެފަ ކުރިއަށް ގެންދިޔަމަ ރަނގަޅުވާނެ. ހަމަ ބޭނުމިއްޔާ ސްކްރީންޝޮޓެއް ނަގާލާ އިނގޭ، އަދި ބައެއް ދަރިވަރުން ބޭނުން ކުރަން ވެސް ޖެހިދާނެ. ހަމަ ކުޑަކޮށް ފާސްޓްކޮށް ގެންދާނެ އިނގޭ. ދެން މުޞައްނިފް ނޭނގޭ ލުއިފޮތްތަކާ މައުލޫމާތު ކަރުދާހާ އަތްމަތީ ކަރުދާސް. ދެން މިއަށް ބަލާއިރުގަ ނަމުގެ ބަދަލުގަ މި މައުލޫ ލިޔުމަށްފަހު އަހަރާ ސޮފްހާ ނަންބަރު ލިޔުން. މިސާލަކަށް މި ހަމަ އެކަލަ ކުރީގަ މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް. އޭގަ މި ވަކި މައުލޫއެއް ނެތް، އެހެންނަމަވެސް އޭގަ މި ހިމެނޭ މައުލޫމާތުތަކެއް މި ލިޔަނީ. އެހެންވީމަ ހަމަ އެއްކަލަ މި ވެބްސައިޓުގެ ނަން ލިޔެފަ ވެސް ލިޔެވިދާނެ. ނޫނީ މައުލޫ އެނގިފަ މުޞައްނިފެއް ނޭނގޭ ކަމުގަ ވާނަމަ މިގޮތަށް ވެސް ލިޔެވިދާނެ. އެކަމަކު އަނެއް އާއްމުގޮތެއްގަ ރިސާޗް ޕޭޕަރުތަކުގަ މީގެ ވެލިޑިޓީ ވަރަށް ދަށްވާނެ އިނގޭ. މި މުޞައްނިފާ އަހަރާ ނޭނގޭ ކަމުގަ ވާނަމަ ރިސާޗް ޕޭޕަރުތަކުގަ އޭތި ގަބޫލުކުރާ ގަބޫލުކުރުން ވަރަށް ކުޑަވާނެ. އެހެންވީމަ އޭގެ ވެލިޑިޓީ ހައިވާނީ ހަމަ ހުރިހާ އެއްޗެއް ހުރި މައުލޫމާތުތަކެއް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ފެނިއްޖެ. މި ކާކު ކަމެއް ލިޔުނީކީ ނޭނގޭ. ދެން މި ނޫނީ އަހަރެއް ނޭނގޭ ކޮންއިރަކު ދައްކާފަ ހުރި ވާހަކަ ކަމެއް. އެހެން ވެއްޖިއްޔާ އަދި އިތުރަށް ސާޗް ކުރުން މުހިއްމު އެއީ ކާކު ކޮންއިރަކު ދައްކާފަ ހުރި ވާހަކައެއްތޯ ބެލުމަށް. މިސާލަކަށް ރިފަރެންސް ލިސްޓުން ބަލައިގެން ނަމަވެސް ދެން ޓްރެކް ކުރެވޭނެ ވަރަށް ގިނަ ގޮތްތައް ހުންނާނެ. ދެން ހަމަ ބައެއްފަހަރަށް އަޅުގަނޑުމެން މި ތަންކޮޅެއް ނަސީބު ގަދަ ކަމުގަ ވާނަމަ ލިބިދާނެ ހަމަ އޭގެ އަސްލު ސޯސް ހޯދަމުން ހޯދަމުން ގޮސް. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ގެންދެވިދާނެ. ދެން ދެވަނަ ގޮތަކީ ތާރީޚެއް ނެތް ނޫނީ ތާރީޚާ މެދު ޔަގީންކަމެއް ނެތް ލިޔުމެއް ނަމަ ޖެހިދާނެ ތާރީޚު ނެތް ވާހަކަ. މިސާލަކަށް މީނދީ އެއްކަލަ ފުރަތަމަ މި އަހަރު ޔަގީން ނުވާ އެއްޗެއް. އެހެންވީމަ ހަމަ ޕޮލްޕޮޓް 1978 ދެން ކަމަ ސުވާލު މާކެއް މި ޖެހީ. އެއީ ޔަގީން ނުވާތީ. އެންމެ އެއްކަލަ އެކަށީގެންވާ ތާރީޚަކީ އެއީ. އެހެންނަމަވެސް އެއްކަލަ ކޮންމެސް ސޯސްއަކުން މި ތާރީޚު ވެސް އިނގޭނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ޚިޔާލީ ތާރީޚެއް ނޫން މީކީވެސް. އެގޮތަށް ސުވާލު މާކެއް ޖަހާލެވިދާނެ. ދެން އަނެއްތަނަކީ މި މިސާލަކަށް ފެނާންޑޯ މި ހަމަ ތާރީޚު ނެތް. ދެން އެކަމަކު ސޮފްހާޔާ އެހެން ހުރިހާ ވާހަކަ މި މައުލޫމާތުތަކެއް އެބަހުރި ހަމަ މިގޮތަށް ޖަހާލެވިދާނެ. ދެން ހިނގާ ބަލާލަމާ ހަވާލާ ލިސްޓް. ހަވާލާ ލިސްޓް މި ލިޔާނީ ލިޔުން ނިންމުމަށް ފަހު އާ ސޮފްހާއެއްގަ ފަށާނީ. މި ބައެއް ފަހަރަށް ހަމަ އެސައިންމަންޓްތަކުގަ ފާހަގަވާ ކަމެއް އިންޓެކްސްޓް ރިފަރެންސްގަ މާބޮޑު މި ހަވާލާއެއް ނުހުންނާނެ. އެކަމަކު ވަރަށް ދިގު ލިސްޓެއް އޮންނާނެ. އެގޮތަށް ހެދޭނެތަ؟ ރަނގަޅެއް ނުވާނެ. ރަނގަޅެއް ނުވާނެ ދެއްތޯ؟ އަޅުގަނޑު ހަމަ ކޮންމެ މީހަކަށް ވެސް ދިގު ލިސްޓެއް ހިމަނާލެވިދާނެ ދެއްތޯ؟ ރިފަރެންސް ލިސްޓެއް ކިޔާފަ. އެކަމަކު އެ އިންޓެކްސްޓް ރިފަރެންސްގަ ލިޔުންގަނޑު ތެރޭގަ ނާންނާނެ އެއްވެސް ވަރަކަށް އެއީ ކޯއްޗަކުން މި ބުނީ އޭގެ ތެރޭގަ ގިނަ ނަންތަކެއް ނާންނާނެ އެއްވެސް ވަރަކަށް ލިޔުންގަނޑު ތެރޭގަ. މި ހަމަ އެސައިންމަންޓްތައް މާކް ކުރާއިރު ހަމަ ފެންނަ ކަންތައްތައް އިނގޭ. އެމަ ހަވާލާ ލިސްޓު ލިޔާނީ މި ނިންމާފަ. ދެން ލިސްޓުގަ ހިމަނަން ޖެހޭނީ އެސައިންމަންޓްގަ ހިމަނާފަ ހުރި މައުލޫމާތުތައް ހޯދާފަ، މި އެ މައުލޫމާތުތައް ހޯދާފަ ހުރި މަސްދަރުތައް އެކަނި. އެހެން އެކަލަ މި ކީ ހުރިހާ އެއްޗެއްގެ ލިސްޓެއް ކޮންމެހެން ލިޔާނެ ކަމެއް ނެތް. ހަވާލާ ލިސްޓު އެކުލަވާލަން ޖެހޭނީ މުސައްނިފުންގެ ނަން މި ހ ނ ރ ބ ޅ ހ ށ ތަރުތީބުން އަންނާނެހެން. ވަރަށް މުހިއްމު ކަމެއް. މި އިނގިރޭސި ބަހުން ލިޔާ ކަމުގަ ވާނަމަސް ބުނާނެ އަލްފަބެޓިކަލް އޯޑާ އިންނޭ ލިސްޓު އަންނަން ވާނީ. ކޮންމެހެން އަހަރުގެ ތަރުތީބަކުންނެއް ނޫނޭ. އެހެންވީމަ އެ ކިޔާ މީހަކަށްވެސް އެކަލަ މި ލިސްޓު ބަލާލާ މީހަކަށްވެސް ނަމެއް ހޯދަން ޖެހޭއިރުވެސް ފަސޭހަވާނެ އަލްފަބެޓިކަލް އޯޑާ އިން އޮތީމަ. އެހެންވީމަ ދިވެހިން ލިޔާއިރު ހަމަ މި ހ ށ ހަމަ ތަރުތީބުން ލިޔުން ވަރަށް މުހިއްމު ވާނެ. ދެން ހަވާލާ ދިނުމުގަ މީހުންގެ ނަން ލިޔާނީ ލަގަބު ނުލާ، މިސާލަކަށް ޑޮކްޓަރ އެހެން ގޮސް އެކަތި ހުންނާނެތާ އެހެން ބައެއް ކަހަލަ މި ލަގަބްތައް ދޯ. މަޑުކުރޭ، ފަހުން ނިންމާފަ ތި ކުދިންނަށް މި ސްލައިޑްތައް ދެވިދާނެ އިނގޭ. ދެން ތިންވަނަ ކަމަކީ ހަވާލާ، މި ފަހެއްދޯ؟ ހަވާލާ ލިސްޓުގަ މައުލޫމާތު ނެގި މަސްދަރުގެ އިތުރު މައުލޫމާތު ހިމެނެން ޖެހޭނެ. މިސާލަކަށް މި މީހަކު ލިޔެފައިން ފޮތެއް. އެކަމަކު އިންޓެކްސްޓުގަ އެ ފޮތުގެ މި ނަމެއް ނާދޭނުން ދޯ، ހަމައެކަނި އެ މީހާގެ ނަމާ މި އެ ކޮން އަހަރެއްގަ ލިޔުނު އެއްޗެއްކަމާ މި އަންނަނީ. އެހެންނަމަވެސް މި ހަވާލާ ލިސްޓުގަ އެ ފޮތާ ބެހޭ އިތުރު މައުލޫމާތުތައް އަންނާނެ. މިސާލަކަށް އެ މީހާގެ ނަން، އެއަށްފަހު އަހަރު، ދެން މި ކޮން މި މައުލޫއަކާ ގުޅޭ ލިޔުމެއްތޯ، އަދި އެއަށްފަހު މި އަދި އެއަށްވުރެން ވެސް އިތުރަށް ހަމަ މި އަންނަން ޖެހޭނެ ފޮތުގެ ނަން. މިސާލަކަށް ބައެއް ފަހަރަށް މި އިތުރު މައުލޫއެއް ނީނދެދާނެ ފޮތުގެ ނަން އިނދެފަ. އެހެން ވެއްޖެއްޔާ ކޮންމެ މައުލޫ ނުޖެހިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު މި ފޮތުގަ ވެސް މި ވަކި މައުލޫއެއްގެ ދަށުން ލިޔެފަ އިނދެއްޖެޔާ ފަސޭހަވާނެ ގޮތަށް ލިޔަން. އަދި ބައެއް ފަހަރަށް ހުންނާނެ ހަމަ މި ބައެއް ފޮތްތަކުގަ ބައިވަރު އޯތާސްތައް ތަފާތު ޗެޕްޓާސްތައް ލިޔެފަ. އެހެން ހުންނަންޏާ ވެސް ހަމަ ރަނގަޅުވާނެ އެކަލަ މި އެ ލިޔުމުގެ ނަމާ، އެއަށްފަހު ފޮތުގެ ނަމާ، ދެން ވަރަށް މުހިއްމުވާނެ އެ ޗާޕްކުރި ބައެއްގެ ނަން. މި ކޮންބައެއްގެ ޕަބްލިކޭޝަނެއްކަން މި. އެ ވަރަށް މި ޗާޕެއް ނޫން ދެއްތޯ، ޕަބްލިޝް ކުރި ބައެއް. ވަރަށް މުހިއްމުވާނެ. އެއީ ފޮތެއްވިޔަސް އޮންނާނެ ޕަބްލިޝް ކުރި ބަޔަކު ނޫނީ ޕަބްލިޝް ކުރި މީހަކު. ބައެއް ފަހަރަށް ހަމަ ކޮންމެސް މި ކުންފުންޏަކުން ޕަބްލިޝް ކޮށްފަ އޮވެދާނެ. ދެން ހަމަ ރިސާޗް އާޓިކަލްތައް މި ހުންނަނީ. އޭގަސް ހުންނާނެ ހަމަ ޖާނަލް ތަކެއްގެ ނަންތައް އަންނާނެ. އެހެންވީމަ މި އެ ނަން ލިޔުމަށްފަހު، އާޓިކަލްގެ ނަން ލިޔުމަށްފަހު ވަރަށް މުހިއްމުވާނެ ޖާނަލްގެ ނަން އެޔަށް އައުން. އެމަ ޖާނަލްގެ ނަން އައިސް ދެން ހަމަ މި އަދި އިންނާނެ މި DOI ކިޔާ ނަންބަރުތަކެއް އިނގޭ. މި އެ ނަންބަރު ނޫނީ ވެބްސައިޓު ލިޔުނަސް ރަނގަޅުވާނެ. މި ތަފާތު ބާވަތްތަކަށް ލިޔުމަށް ހަވާލާ ލިސްޓުގަ ހިމަނާނެ ގޮތްތަކަށް ބަލާއިރު، މިސާލަކަށް އެއް ލިޔުންތެރިޔަކު ލިޔެފައިވާ ފޮތެއް ނަމަ ހަމަ މިގޮތަށް މީދީ މައުސޫމާ ޖަލީލް، 1996، ދީނީ ތަރުބިޔަތު ކިޔަވައިދިނުމުގެ ގޮތްތައް. ދެން ހަމަ މި މާލެ މުދައްރިސުންގެ ތައުލީމީ މަރުކަޒު. މީ ހަމަ އެންމެ މީހެއް ލިޔެފަ ހުރި އެއްޗެއް. ދެން ދެ ލިޔުންތެރިޔަކު ނަމަ މީދީ ހަމަ އަބްދުﷲ ޞާދިޤް، އަޙްމަދު ޝަފީޤް، މި ދެ ބޭފުޅުން. މި ނަމަކީ އާޓިކަލްގެ ނަން ނޫނީ ފޮތުގެ ނަމަކީ ދިވެހި މަޒްމޫނު. ދެން މި ޕަބްލިޝް ކޮށްފަ މީދީ ނޮވެލްޓީ ޕްރެސް އިން. ދެން އޮފީހަކުން ނުވަތަ ޖަމްޢިއްޔާއެއް ފަދަ ތަކުން ތަނަކުން ނެރެފައިވާ ފޮތެއް ނަމަ ހަމަ މި މިސާލަކަށް ފެކަލްޓީ އޮފް އާޓްސް، މީދީ 2012، ބައެއް ފަހަރަކަށް ސްޓޫޑެންޓް ހޭންޑްބުކް އެއްޗެހިން ވެސް މައުލޫމާތު ނަގާނެތާ. މި މާލެ ދެން މުސައްނިފްގެ ނަން މި އަންނަނީ. އެ އަސްލު މިތާނގަ އެކަލަ މި މުސައްނިފްގެ ނަން ފަހަތަށް މި އަންނަ ކަމަކީ، މި އަސްލު މުސައްނިފް ނެރެފައިން ފޮތެއް ނޫން. އެކަމަކު ވަކި މި ޖަމްޢިއްޔާއެއް ނުވަތަ އޮފީހަކުން ނެރެފައިން ފޮތެއް. އެހެންވީމަ، އެ ނަން ކުރިޔަށް އަންނަން މި ޖެހެނީ. ދެން އެޑިޓްކޮށްފައިވާ ފޮތެއްގެ ޗާޕެއް ނަމަ ހަމަ މިހިރީ މިސާލަކަށް ނާދިރާ އިސްމާއިލް ނަވަ މި ތަންކޮޅެއް ކުރީގެ އެއްޗެހިތަކެއް އިނގޭ މިހިރީ ބޭނުންކޮށްލާ. 1996 ކުދިންގެ ބޭނުންތައް ހުސެން މީ ހަމަ ދެން އޭގެ ފަހުން މީ ހަމަ ހުސެން ފާއިޒާއި އަޙްމަދު އަލި މަނިކް އެޑިޓް ކުރެއްވި. ދެން ހަމަ އިލެކްޓްރޯނިކް ފޮތް މި ލިންކް ފޮތެއް ނަމަ ހަމަ ވަރަށް މުހިއްމުވާނެ އެ ފޮތުގެ ލިންކް މިއަށްލުން. ކޮން ވެބްސައިޓަކުންތޯ އެ ފޮތް ނެގީ ނަގާފަ އޭތިލުން ވަރަށް މުހިއްމުވާނެ. ދެން މި އަންނަނީ މި ޖާނަލް އާޓިކަލްތަކަށް. ޖާނަލް އާޓިކަލްގެ އިންނާނެ ހަމަ ވަކި ތަރުތީބެއް. މިސާލަކަށް މި އަންނަނީ ނަން އައިސް، އަހަރު އައިސް، މި އާޓިކަލްގެ ނަން، ދެން އެ ފޮތުގެ ނަން، ދެން އެކަލަ މި ފޮތުގެ އިނދޭ މި ވޮލިއުމްއާ އިޝޫ އާދޭ އެއްޗެއް އާދޭނު. މިސާލަކަށް ފަތްތޫރަ 12 ދެވަނަ އިޝޫ. ދެން ފަހަތަށް މި އަންނަނީ ސޮފްހާ ނަންބަރު. ދެން މަޖައްލާއަކުން ނަގާ އާޓިކަލްއެއް ނަމަވެސް ހަމަ މިދި ހަމަ ކާ ސިމިލާ ގޮތަކަށް ވެވިދާނެ. ދެން މި އާންމުކޮށް ޖާނަލް އާޓިކަލް ތަކުގަ އިންނާނެ އެކަލަ ޑީއޯއައިއޭ މި ކިޔާ ނަންބަރެއް އިނގޭ. އެއީ ކޮންމެ އާޓިކަލްއަކަށް ޕަބްލިޝް ކުރާ އެކަލަ ރަނގަޅު ޖާނަލް ތަކުގަ ނަންބަރެއް ދީފަ އިންނާނެ. މި ނަންބަރު އެންމެ ނަންބަރެއް ނޫން، ނަންބަރު ސެޓެއް އިންނާނެ. މި ގާތްގަނޑަކަށް 20އަކަށް ނަންބަރު އެ މީހުންގެ އެކަލަ ވަކި ތަރުތީބަކުން ހުންނަ. އެހެންމަ އެ ނަންބަރުތައް މި ހަމަ އޭގެ ފަހަތުގަ ޖެހުން ވަރަށް މުހިއްމު ވާނެ ޖާނަލް އާޓިކަލްއެއް ވެއްޖެއްޔާ. އެއީ ހަމަ އެންމެ ފަހަތުގަ އެ ޖަހާނީ. ހަމަ އެންމެ ފުރަތަމަ މި އޯތާގެ ނަން ޖަހާފަ، އަހަރު ނަން، އަހަރު ޖަހާފަ، އާޓިކަލްގެ ނަން ޖަހާފަ، ދެން އެއަށްފަހު ޖަހާނީ މި އެ ޕަބްލިޝް ކޮށްފަ ހުރި މި އަނެއް ޖާނަލްއެއްގެ ނަން. ޖާނަލްގެ ނަން ޖަހާފަ، ދެން އޭގެ ވޮލިއުމްއާ އިޝޫގެ ނަން. އިޝޫ މި ޖަހަނީ ބްރެކެޓް ތެރޭގަ. އެއަށްފަހު ދެން މި ޖަހަނީ އެ ކޮން ސޮފްހާއެއްކަން. އެ ޖާނަލްގެ އެކި ސޮފްހާތަކަށް އެކި އާޓިކަލްތައް ހުންނާނެ. ދެން މި ނެގީ ކޮން މި ވެބްސައިޓަކުން ކަން. އަދި ވެބްސައިޓަކުން މިގޮތަށް ނަގާފި ކަމުގަ ވާނަމަ ރަނގަޅުވާނެ މިކަލަ ރިޓްރީވް ޑޭޓެއް، ކޮން ޑޭޓެއްގަ ކޮން ތާރީހެއްގަ ކަން އެ މި ޑައުންލޯޑް ކުރީ ލިޔުން. މިދި ޑީއޯއައި ނަންބަރާ އެއްކޮށް އިނގޭ. ޑީއޯއައި ކޮންޓެ އެއީ އެކަލަ މި ހަރު ދިގުކޮށް ހަނދާނެއް ނުސް ނެތިއްޖެ. އަނެއް ކޮންމެ އާޓިކަލްއަކަށް އިންނާނެ އެކަލަ މި ވަކި ސްޕެސިފިކް ނަންބަރެއް ދީފަ. މިސާލަކަށް މި ހަމަ ރަނގަޅު ޖާނަލްތަކަށް މި އާންމުކޮށް ނުހުންނަ އެއީ ޖާނަލް އާޓިކަލްތަކަށް ހުންނަ ނަންބަރެއް އިނގޭ. މި ޖާނަލްތައް މި ހުންނަނީ ނޫން އޮންލައިން ޖާނަލްތައް، އެހެން ނޫނީ ހަމަ ޕަބްލިޝް ކޮށްފަ ހުންނަ ފޮތްތަކުގެ ހުންނާނެ. އެ ޑީއޯއައިއަކީ އެއަށް ދެވިފަ އިންނަ ސްޕެސިފިކް ނަންބަރެއް އެ އާޓިކަލްއަށް. އެހެންވީމަ އެ ނަންބަރު ޖަހާލީމަ ކޮން މި އެ އާޓިކަލް އެއީ އެކަލަ އޭގެ އައިޑެންޓިފިކޭޝަންއެއް އެއީ. ޑީއޯއައި ނަންބަރަކީ. ހުންނާނެ ޖާނަލް އާޓިކަލްތަކުގަ މިހެން ފަށާއިރުގަ މި އޯތާސްގެ ނަމާ މި ހުންނަނީ ތާ ހަމަ ވެބްސައިޓުން ބަލާއިރުގަސް ޖާނަލް އާޓިކަލްއެއް ބަލާއިރުގަ ފެންނާނެ. މި އެންމެ ފުރަތަމަ އާޓިކަލްގެ ނަމާ، އޯތާސްގެ ނަމާ، ދެން އެ ޑީއޯއައި ނަންބަރެއް އިންނާނެ ތާ ކޮންމެސް މަތީ ކަނުގަ ނަމަވެސް. އެއީ ރަނގަޅު ޖާނަލްތަކަށް ހުންނާނެ ޖާނަލް މި އެ ޕޭޕަރަށް ނަންބަރެއް ދީފަ. އެއީ އެ އައިޑެންޓިފިކޭޝަން ނަންބަރެއް އެއީ. ޑީއޯއައި. އުސްތާޒާ، މި އަންޑަލައިން އެ ކުރަނީ ވަކި ތަނެއްގަތަ؟ އަންޑަލައިން. މި އެއީ ޖާނަލްގެ ނަން. ދެން އިނގިރޭސިން މި ލިޔާއިރުގަ ކޮންމެހެން އަންޑަލައިންއެއް ނުކުރާނެ. އިނގިރޭސިން ލިޔާއިރުގަ ހުންނާނެ އެކަލަ އިޓަލިކްސްއިން ޖާނަލްގެ ނަން ޖަހަން ޖެހޭނެ. މިހެން އާންމުކޮށް ހަމަ މި އަނެއް ނޯމަލްކޮށް ލިޔެފަ އިޓަލިކްސް ކުރަން ޖެހޭނެ ޖާނަލްގެ ނަން. އުސްތާޒާ، ތި ޕީޕީޓީ ލިބޭނެތަ؟ އާދެ، މީތި ލިބޭނެ. މީތި ޕީޑީއެފް ކޮށްލާފަ ލައިބްރަރީ ފޮނުވާލާނެ އިނގޭ. އޭރުން ތި ދަރިވަރުން ބޭނުމިއްޔާ ކޮށްލެވިދާނެ. ދެން ހަމަ މިއޮތީ އޮންލައިން ނޫސް އާޓިކަލްތަކެއް ހަމަ އެކަލަ މި އޮންލައިން ނޫހެއް ވެއްޖެއްޔާ ހަމަ ވަރަށް މުހިއްމުވާނެ އެ ނޫހުގެ ލިންކް އެއަށްލުން. މި ނޫސްތައް ވެސް އަދި ވެބްސައިޓަކުން އެއްޗެއް ނަގާ ކަމުގަ ވާނަމަ ވެބްސައިޓުގެ ލިންކު ލުން ވަރަށް މުހިއްމުވާނެ. ދެން ހަމަ ކޮންފަރެންސް ޕޭޕަރުތައް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި ރިފަރެންސް ދެވިދާނެ. ހަމަ ކޮންފަރެންސް އާޓިކަލްތަކަށް، މިސާލަކަށް ކޮންފަރެންސްތަކަށް މީހުން ހުންނާނެ ޕްރެޒެންޓޭޝަންތައް ދީފަ. އެ ޕްރެޒެންޓޭޝަންތައް ޕަބްލިޝް ކޮށްފައި ހުރެދާނެ މީހެއްގެ އަމިއްލަ ބްލޮގްގަ ނޫނީ ހަމަ މި ގޫގުލް ސްކޮލާ ކަހަލަ މި އަނެއް ޕްލެޓްފޯމްތަކަށް ހުރެދާނެ މީހަކު ޕަބްލިޝް ކޮށްފަ ނޫނީ ރިސާޗް ގޭޓް ކަހަލަ. އެހެންމަ މިއިން ތަނެއްގަ ޕަބްލިޝް ކޮށްފަ ހުރެއްޖެއްޔާ ހަމަ ތި ދަރިވަރުންނަށް ނެގިދާނެ އެމީހެއްގެ މި އާޓިކަލް މި އެއީ ޕްރެޒެންޓޭޝަން އާންމުކޮށް ހުންނާނެ މަހާސިންތާތަކަށް. ދެން ހުންނާނެ ކަރުދާސްތައް ވެސް ހަމަ. މިހިރީ ބައެއް އެގްޒާމްޕަލްތައް އިނގޭ. ސްކްރީންޝޮޓް ނަގާލަ ބޭނުމިއްޔާ ހަމަ. ދެން ވެބްސައިޓް، ވެބް ޕޭޖެއް ވެއްޖެއްޔާ ހަމަ ކުރިން ވެސް ބުނި ގޮތަށް ހަމަ ވަރަށް މުހިއްމުވާނެ ލިންކު އެއަށްލުން އިނގޭ. ދެން މީ އެކަލަ ބައެއް ފަހަރަށް ވީޑިއޯތައް ނޫނީ ޑީވީޑީތަކުން ވެސް މި ހަމަ މައުލޫމާތު އެބަ ނަގަންތާ ދޯ. އެހެންވީމަ އެންމެ ތިރީގަ މި އިންނަނީތާ މީގަ ވެސް މުހިއްމު ކަމަކީ އެކަލަ މި ވެބްސައިޓްތަކުން ނަގާ މައުލޫމާތަކީ، މިސާލަކަށް ބްލޮގަކުން މައުލޫމާތު މި ނެގީ. އެއީ އެކަލަ ބަދަލު ނުވާ ކަހަލަ ތަންކޮޅެއް ހަރުދަނާ އޮއްޓަރު ހުރި އެއްޗެއްތޯ ޔަގީން ކުރަން ޖެހޭނެ. މިސާލަކަށް ވެބްސައިޓެއްގަ މީހަކު ހުރެދާނެ އެމީހެއްގެ އޮޕީނިއަންއެއް ލިޔެލާފަ. އެހާ ބުރަދަން ހުރި އެއްޗަކަށް ވާނެތޯ؟ އެމީހަކު ކަމަކާ ދޭތެރޭ ދެކޭ ގޮތް. ބައެއް ފަހަރަށް ހަމަ އެކަލަ ފޭސްބުކްގަ ބޮޑެތި މި ޕޯސްޓުތައް ވެސް ލިޔެލާ އެއްނު. ބައެއް ކަހަލަ ކަންތައްތަކާ ގުޅޭ ގޮތުން މީހުން މި އެމީހުންގެ ޚިޔާލު ފާޅުކޮށްފަ. އެ ވާނެތަ ރިފަރެންސް ދީފަ ހަމަ މިގޮތަށް ބޭނުން ކުރަން؟ އެ ވާނެތަ ޕަބްލިޝް އެއްޗަކަށް؟ ނުވާނެ ކަންނޭނގެ. އޭނަގެ އަމިއްލަ ލައިފް އެކްސްޕީރިއެންސް ވެއްޖެ ވެދާނެ ފާޑެއް. ވަރަށް ރަނގަޅު. އެކަހަލަ އެއްޗެއް ބޭނުން ނުކުރާތި އިނގޭ. މިސާލަކަށް ފޭސްބުކް ވެސް ހުންނާނެ، ދެން ބައެއް ފަހަރަށް އަމިއްލަ ބްލޮގްގަ ނޫނީ ވެބްސައިޓްތަކުގަ ވެސް ހުންނާނެ މީހަކު ކަމަކާ ދޭތެރޭ އޭނަގެ އޮޕީނިއަން، އޭނަ ދެކޭ ގޮތް ލިޔެފަ. އެކަމަކު އެ ގޮތް ލިޔާއިރުގަ ވެސް އޭނަ އެ އޮއްޓަރު ހުރި ގޮތެއްގަ އެކަލަ ހެކިތަކާ އެއްކޮށް ރިފަރެންސް ދީފަ، އެކަޑެމިކް ރައިޓިންއެއްގެ ގޮތަށް އެ ސްޓައިލަށް ލިޔެފަ ހުރެއްޖެއްޔާ އެ ބޭނުން ކުރެވިދާނެ. އެހެން ނަމަވެސް އެކަލަ ހަމަ ޖަސްޓް މީހަކު ލިޔެފަ ހުރި ޚިޔާލެއް މި އޭނަގެ ވިސްނުން އެހެން ނުނެގޭނެ. އެއީ އެހާ އޮއްޓަރު ހުރި ވެލިޑް އެއްޗަކަށް ނުވާނެ. މިސާލަކަށް ކޮންމެ މީހަކަސް ކޮންމެ އެއްޗެއް ވެސް ލިޔެވިދާނެ. އެކަމަކު އެ މީހަކު އެ ލިޔާ އެއްޗަކީ އެއީ ވެލިޑް އެއްޗެއްތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ރިފަރެންސް ދީފަ ހަމަ އެކަލަ މި މިސާލަކަށް ފޮތްތަކުގަ މި ހުންނަނީ މި ވަރަށް ރިފަރެންސާ އެއްކޮށް ދޯ ލިޔެފަ. އާންމުކޮށް ފޮތްތަކުގަ ހަމަ ކޮންމެ ތަނަކަށް ރިފަރެންސް މި ދީފަ ނުހުރެސް ދާނެ. ބައެއް ފަހަރަށް ހަމަ މި ހުރެދާނެ ރިފަރެންސް ލިސްޓުގަސް ބައެއް ކަހަލަ އެ ޑިޕެންޑިން އޮން އެ ފޮތުގެ ބާވަތުން. އެހެންމަ އެގޮތަށް ވެސް ހުރެދާނެ. އެކަމަކު ރިފަރެންސް ދީފަ އޮއްޓަރު ހުރި އެއްޗެއްތޯ ބަލަން ޖެހޭނެ. މީހަކު ހަމަ ޖަސްޓް ލިޔެލާހާ އެއްޗެއް އަހަރުމެންނަށް ނުނެގޭނެ. މި އެއީ މި ޕަބްލިޝް އެއްޗެއް ގޮތުގަ. އާންމު ގޮތެއްގަ އެންމެ ރަނގަޅީ ރިފަރެންސް ދޭ ސޯސްއަކީ ޕަބްލިޝްޑް އެއްޗަކަށްވުން. މާނައަކީ ކޮންމެސް ތަނެއްގަ އޭތި ޕަބްލިޝް ކޮށްފަ އިންނަން ޖެހޭނެ. މިސާލަކަށް ފޮތެއްގެ ސިފައިގަ ނޫނީ ހަމަ މި ނޫހުގައި އާޓިކަލްއެއް ވެސް ނެގިދާނެ. އެވެސް ޕަބްލިޝް އެއްޗަކަށްތާ ވާނީ. މި ފޮތަކަށް ވެދާނެ، މި ނޫސް މަޖައްލާގެ އާޓިކަލްއަކަށް ވެދާނެ، ނޫނީ އިލެކްޓްރޯނިކް އެއްޗެއް، އެއީ ހަމަ ރަނގަޅު ޖާނަލްއެއްގަ ޕަބްލިޝް ކޮށްފައިން އެއްޗެއް ކަމަށް، ނޫނީ މީ ހަމަ ރަނގަޅު ސޯސްއެއްގެ ވެބްސައިޓުގަ މި މިސާލަކަށް އައިޔޫއެމްގެ ވެބްސައިޓުގަ މި ޝާއިޢުކޮށްފަ ހުރި ލިޔުންތަކެއް. އެހެން ވެއްޖެއްޔާ ކޮންމެ ގޮތެއް އައިޔޫއެމް ވެބްސައިޓަކަށް ނުދާނެކަން ޔަގީންތާ ކޮންމެ ހަމަ މީހަކު ލިޔާހާ އެއްޗެއް. ކޮންމެސް ވަރެއްގެ ސްކްރީނިންއެއް ގޮއްސަ އެ އޮއްޓަރު ހުރި އެއްޗެއްތޯ ބަލާފަ ދެއްތޯ މި ވެބްސައިޓްތަކަށް ލާނީ. އެހެންވީމަ އެގޮތަށް ބަލާފަ ނޫނީ ރިފަރެންސަށް އެއްޗެހި ނުހޯދާތި. ދެން ވަރަށް މުހިއްމު ކަމެއް އަހަރާ އޯތާޔާ އިނގެން އޮތުން. އެއީ މި ދެން ނެތިވެސް ބައެއް ހާލަތްތަކަށް ބޭނުން ކުރެވޭ. އެކަމަކު އޭގެ ވެލިޑިޓީ ހައިވާނީ އަބަދުވެސް އެ ލިޔުނީ ކާކުތޯ، އެ ކޮން ފަރާތަކުން ޕަބްލިޝް ކޮށްފައިން އެއްޗެއްތޯ، އެއީ ކޮން އަހަރެއްގެ އެއްޗެއްތޯ އެނގުން ވަރަށް މުހިއްމު ވާނެ. އެ ދެ މައުލޫމާތު ބައެއް ހަމަ ރިސާޗްތަކުގަ މި ޑިސަޓޭޝަންތަކުގަ އެކަލަ މި ހަދާ މާސްޓަރސް، ޕީއެޗްޑީ އެއްޗިހިގަ ހަމަ އެކްސެޕްޓް ނުކުރާނެ އެ އަހަރު ނެތިއްޔާ. ބައެއް ތަންތާނގަ ހަމަ އެއްގޮތަކަށްވެސް ނުކުރާނެ. ދެން ރިފަރެންސް ނެގުމުގައި ހަމަ ބަލަން ޖެހޭނީ އަބަދުވެސް އެކަލަ ވީހާވެސް ފަހުގެ މި މައުލޫމާތުތައް ނެގުން. ކުރީގެ މައުލޫމާތުތަކަށްވުރެ ބޮޑަށް އަބަދުވެސް އެންމެ ފަހުގެ ލާސްޓް 5 އިޔާސް. އެއީ އެންމެ ވަރަށް މުހިއްމު ކަމެއް. 5 އަހަރުގެ މައުލޫމާތަށްވުރެ، އެއީ މިހާރު މިދަނީ ހުރިހާ ހަމަ ގިނަ އޭރިއާތަކުން މައުލޫމާތުތައް އެކްސްޕަޔާ ވަމުން އެބަދޭ ދޯ، އާ މައުލޫމާތުތައް އެއަށް އެޑުވާ ވަރަކަށް. އެހެންވީމަ ކުރީގެ އެއްޗެހި ދޫކޮށްލާފަ ވީހާވެސް ފަހުގެ ރިފަރެންސްތައް ނެގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މީތި ހަމަ ބްލޮގް ބޭނުން ކުރާއިރުގަސް ބްލޮގްގަސް ބައެއްކަހަލަ އަނެއް މި އާދެ. މި ވީޑިއޯ، ޔޫޓިއުބް ވީޑިއޯ ބޭނުން ދޯ. އޭގެ ބޭނުން ފޮޓޯ ދަފަ އެކައުންޓްތަ؟ ފޮޓޯ ބޭނުން ތަ؟ އެ ޕޭޖަށް ކިޔާނެ. ނޫން، ނޫން، އެ ވީޑިއޯގެ ނަން. މިހާރު ބައެއް ފަހަރު އެ ވީޑިއޯއަށް ހުންނާނެތާ ނަން ދީފަ. މިސާލަކަށް ވީޑިއޯއެއް ލާއިރުގަ ވީޑިއޯއެއްގެ ނަން އިންނާނެތާ. އެ ވީޑިއޯގެ ނަން މުހިއްމު ވާނެ. އުސްތާޛު، މިސާލެއް ތި މައުލޫމާތު މި އިންޓެކްސްޓް ސައިޓޭޝަންގަ ލާނީ ކިހިނެއް؟ އެއީ ހަމަ މިހާރު މީނދީތާ މީގެ އޯތާ އިނގެން. އޯތާޔާ އަހަރާ އިނގެން އިންޓެކްސްޓަށް ލެވޭނެއްނު. އޯކޭ. ލައްބަ. ދެން މިހިރީ ހަމަ އާއްމުގޮތެއްގަ އެކަލަ މި އިންޓަވިއުތަކާ އަދި ފޯނުން ދެކެވޭ ވާހަކަތަކަކީ ވެސް އެހާ އެކަލަ މި އޭގެ ވެލިޑިޓީ ދަށްވާނެ އިނގޭ. މި ބުނެވުނީތާ ޕަބްލިޝް ކޮށްފަ ހުރި އެއްޗެކޭ އެންމެ ރަނގަޅު އެއްޗަކީ ރިފަރެންސް ދޭން. އެހެންވީމަ އެގޮތަށް ވީހާވެސް ނުލާ ވޭތޯ ބަލާތި. އެކަ ދެން އެއްވެސް ގޮތެއް ނެތިއްޔާ އެއިން އެއްޗެއް ބޭނުން ކުރިޔަސް އެ ގޮތަށް ލާނީ. އެކަމަކު އާއްމުގޮތެއްގަ ރަނގަޅު ގޮތަކީ ޕަބްލިޝް ނުކޮށް ހުންނަ މެޓީރިއަލްތައް ރިފަރެންސްގެ ގޮތުގަ ބޭނުން ނުކުރުން. ދެން އެބައިން ކުޑަކުޑަ ކުއިޒެއް އިނގޭ. ކޮބާ މީތި ސްކޭން ކޮށްލަބަ. މި ދެއްކި ވާހަކަޔާ ގުޅޭގޮތުން ތި ދަރިވަރުންނަށް. އުސްތާޛާ، އެބައިން އަޅުގަނޑުގެ ސުވާލެއް އަދި. އޯކޭ. ވިދާޅުވި، އަނެއް ހަވާލާ ލިސްޓު ތަރުތީބު ކުރައްވާއިރުގަ، އަނެއް ހާށަވިޔަނި ތަރުތީބުން ތަރުތީބު ކުރައްވާށޭ ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ކުރިން ލިބިފަ ހުރި މައުލޫމާތަށް ބަލާއިރުގަ، އަޅުގަނޑަށް އިރުޝާދު ލިބިފަ ހުރީ އެއްކަލަ ގިނަ ދީނީ މައުޟޫޢުތަކަށް އެހެން ލިޔެވޭއިރުގަ، ބޮޑަށް އަނެއް އެއްކަލަ ވަރުގަދަ ސޯސްތަކުގަ އެއްޗިހި މިސާލަކަށް ގުރުއާން ސުންނަތުން މިކަހަލަ އެއްޗިހި އެއްސަން އިސްކަން ދީފަ އެކަހަލަ ތަރުތީބަކުން ގެންނަ. އެގޮތަށް އުސްތާޛާ ވިދާޅުވީމަ މިހާރު އޭތި ކިހިނެއްތޯ އަޅުގަނޑު މިސާލަކަށް ގުރުއާންގެ ބައެއް އޮންނާނެ ވަރަށް ފަހަތަށް ދެއްތޯ؟ އަޅުގަނޑުމެން އިސްކަން ދޭނީ ކިހިނެއް؟ ރިފަރެންސްގަ މައިގަނޑު ގޮތެއްގަ ދެ ގޮތެއް ދޯ ބޭނުން މި ކުރަނީ. ދެ ސްޓައިލެއް. އެއީ އޭޕީއޭ ސްޓައިލާ ދެން ހާވާޑް ސްޓައިލް މި ބޭނުން ކުރަނީ މައިގަނޑު ގޮތެއްގަ. ދެން ހުރޭ ބައެއް ޔުނިވަރސިޓީތަކުގެ އަމިއްލަ ސްޓައިލްތައް. މި އޭޕީއޭ ސްޓައިލްގަ ބޭނުން ކުރަނީ މިގޮތް. ދެން ތީ ވެދާނެ ކޮންމެސް ވަކި ތަނެއްގަ މި ބޭނުން ކުރާ ސްޓައިލެއް ކަމަށް. އެ ބައެއް ޔުނިވަރސިޓީތަކުގަ، ބައެއް ބޮޑެތި ޔުނިވަރސިޓީތަކުގަ ހަދަން އުޅޭ، މިސާލަކަށް ހާވަޑް ޔުނިވަރސިޓީގެ އެމީހުންގެ ސްޓައިލް ދޯ އެ ހާވަޑް ސްޓައިލްއަކީ. އެހެންމަ އެމީހުންގެ އަމިއްލަ ސްޓައިލްއެއް އެއީ. ދެން ތި ވެދާނެ އެކަހަލަ ގޮތެއް ކަމަށް. އެކަމް އޭޕީއޭ ސްޓައިލްގަ އިންނާނީ މިގޮތަށް. އެއީ މީ އެންމެ އާއްމުކޮށް މި ހަވާލާ ދިނުމުގަ ބޭނުން ކުރެވޭ ގޮތް އޭޕީއޭ ސްޓައިލްއަކީ. މިހާރު އުސްތާޒާ. އޯކޭ. އުސްތާޒާ، ސުވާލެއް އެބައޮތޭ. މިސާލަކަށް މި އާއްމުކޮށް ދީން އިމާމުޝިޕް ހަދާ ދަރިވަރުން އާއްމުކޮށް މައުލޫމާތު މި ނަގަނީ ފޮތްތަކުން ނަގާ، މި ނަގަނީ ބޮޑަށް އިލްމުވެރިންގެ ބަސްތަކާ މި ހަދީސް ބަސްފުޅުތައް. އެ މައުލޫމާތުތައް ނަގަން އާއްމުކޮށް ދޭން އެބަޖެހޭ ހަދީސް ނަންބަރާ ދެން ހަދީސް ރިވާކުރެއްވި، މި ރިވާކުރެއްވި ރާވިއްޔާ. އެ ދޭތި އެ މައުލޫމާތު މި ނަގަނީ މި އެ ކިހިނެއް ވާތޯ މިސާލަކަށް މި ނަގަނީ އެކަތި މި އެ ލިޔުންތެރިޔާ އަޅުގަނޑު މި ދެންނެވި މިސާލަކަށް ލިޔުންތެރިޔާ މި ލިޔުންތެރިޔާގެ ލިޔުމުން މި ނަގަނީ އެހެން މީހަކު ނުވަތަ އެހެން މި ބައެއް ބުނެފަ ވާހަކަ. އެ ހާލަތުގަ އިންޓެކްސްޓް ސައިޓޭޝަން ދޭނީ. ބޮޑު ފޮތެއްތޯ ދޭނީ ނުވަތަ އެ ސީދާ ސްޕެސިފިކް މައުލޫމާތެއްތޯ ދޭނީ؟ މިހާރު އެ ބަޔާން ކުރަމުން ބުނާނީ މި މިސާލަކަށް މި ވަކި ބޭފުޅެއްގެ މި ފޮތުގަ މި ދެން ހަމަ ޑޭޓް މި އަހަރު ޖަހާފަ، މި ދެން އަނެއް ބޭފުޅާގެ ނަން ޖަހާފަ، މި އަހަރު ޖަހާފަ، މި ބޭފުޅެއް ހަވާލާ ދީފަ މި ފޮތުގަ މި ވިދާޅުވެފަ ވެޔޭ މި ގޮތަށް. މި ހާމަކޮށްފައިވާ ގޮތުން މިހެންނޭ. އެހެންވީމަ ދެ މީހުންގެ ނަން އަންނަން ޖެހޭނެ އިންޓެކްސްޓުގަ. އެކަމަކު ރިފަރެންސް ލިސްޓުގަ އެކަލަ ހަމައެކަނި އެ ނެގި ފޮތުގެ މި ވާހަކަ އަންނަން ޖެހޭނެ ރިފަރެންސް ލިސްޓުގަ. ދެން އެހެންވީމާ، އޯކޭ، މިހާރު މި ނިމުނީ އިނގޭ. ދެން ހަމަ ކުރު ކުއިޒެއް ނިންމާފަ ގަޑިވެސް ޖެހުމާއެއްކޮށް. ވަރަށް މުހިންމު ސުވާލެއް. ދެންމެ ތިބުނި މައުލޫމާތު ކިޔާދެވިދާނެތަ؟ މިބުނީ މިސާލަކަށް މި އަލީ ހާޝިމް 2016ގަ ބަޔާން، މި 16ގަ އަނެއް މީހާގެ ނަމާ އަހަރާ ބުނެފަ، އެ މީހާއަށް މި ހާމަކޮށްދި، މި ބަޔާންކޮށްފަ ވެޔޭ، މިވަނި މީހަކު މި އަހަރުގަ މިގޮތަށް ބަޔާން މި ވާހަކަ. އެ ސެކަންޑްރީ ސޯސްއެއްތާ އެ އަންނަނީ އެތަނަށް. އެހެންވީމަ ހިނގާ މި ހަމަ ކުޑަ ސްލައިޑޯއެއް ހަދާލާފަ ނިންމާލަން. ޖޮއިން ކުރެވިއްޖެތަ؟ އުސްތާޒާ ލިންކު ދީމަ ކަންނޭނގެ ވާނެ. ސްކޭން ކުރުމަކާ އަދި ނުވެވޭ. އޯކޭ. ލިންކު މިލަނީ އިނގޭ. ނެތި. Thank you. އޯކޭ، މިހާރު ޖޮއިން ކުރެވޭތޯ ބަލާބަ. މިދި slido.com އަށް އެބަ ފެނޭ ބައެއް ދަރިވަރުން ވަންނަތަ. ވަރަށް އަވަހަށް ބަދަލާ ގަޑިވެސް ޖެހިއްޖެ. މިނިޓް ޖޮއިން ކޮށްލަން ދޭނެ އިނގޭ. އޯކޭ، ދެން ފަށަނީ އިނގޭ. ވަގުތު ވަރަށް ކުޑަވެއްޖެ. އުސްތާޒާ، އަސްލުވެސް މަޣްރިބު ގަޑި. އެހެންވީމަ އަވަސްކޮށްލަން ވެގެން. ފުރަތަމަ ސުވާލު އިނގޭ. އެއް މުއައްލިފެއްގެ މަސައްކަތުން ނަކަލްކޮށް، މި އިންޓެކްސްޓް ހަވާލާ ދިނުމުގަ އޭޕީއޭ ހަތްވަނަ އެޑިޝަންގަ ލިޔާނެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާ؟ މިސާލަކަށް އެއް އޯތާއެއް. ކޮބާ ރަނގަޅު ޖަވާބަކީ؟ ޖަވާބު ދެވުނު؟ ޖަވާބު ދެވިއްޖެ މިސް. ދެން މިސް އަނގައިންތަ ދޭން ޖެހޭނީ؟ ނޯ، ނޯ. އޯކޭ، ބީ. އެއީ ފައުޒާން ކުރި ގޮތަށް. އެ ކޮންތަން ވަރެއް ގޮތަށް މައިކް އޮފް ކޮށްލަން. ކޮބާ ރަނގަޅު ޖަވާބަކީ؟ އަދި ސީ. ހިނގާ ބަލާލަން. އަދި އެ ރަނގަޅީ. އޯކޭ. އެންޑް އިނގިރޭސިކޮށްދޯ މިއިނީ. އޯކޭ، ތިންވަނަ ސުވާލު. ނުފެނޭ އެއްގޮތަކަށްވެސް. ތެދެއް ނުފެނޭތަ؟ ފެނޭ. ފެނޭ. އެއީ ނެޓްވޯކް އުޅެނީ. ނެޓްވޯކް އިޝޫ އުޅެނީ ތިކޮޅުގަ. ސްކްރީނުން ފެންނަން އިންނާނެ QR ކޯޑެއް. ސްލައިޑް ޗޭންޖް ވާތަން ދޯ ބައެއް ކުދިންނަށް ނެތިކޮށް ނެޓްވޯކް ފަހަރު އެއީ. މީ އިނގިރޭސިން އެއްޗެއް އިނގޭ. މިސާލަކަށް ދިވެހިން ޖަހާނަމަ ކިހިނެއް ޖަހާނީ؟ ސީނު ދޯ؟ އެހެންމާ މީގެ ޖަވާބު ދެން ކިޔާދީފާނަން ޕީ އިނގޭ. 40 ބަހަށްވުރެ ކުރު. އޯކޭ. އޯކޭ. މާ އަވަސްކޮށްލަން އިނގޭ. ރިފަރެންސް ލިސްޓްގަ ހަވާލާތައް ތަރުތީބު ކުރާނީ ކިހިނެއް؟ އެ ކޮންގޮތަކަށް ތަރުތީބު ކުރަނީ؟ އަވަހަށް ލިޔެ. އޯކޭ. ހަމަ ހާށަވިޔަނި ތަރުތީބުން ދޯ ނޫނީ އަލްފަބެޓިކަލް އޯޑާއިން؟ މަޒްމޫނެއްގަ އެ މުއައްލިފެއްގެ ނަން ނެތްނަމަ، މި މުއައްލިފެއްގެ ނަން ނެތްނަމަ، އޭޕީއޭ ހަތްވަނަ އެޑިޝަންގަ އިންޓެކްސްޓާ ހަވާލާ ދިނުމުގަ ބޭނުންކުރާނެ ގޮތް. އޯކޭ، މި ކިޔާނުދޭ އެއްޗެއް. އެހެންނަމަސް، މި 40 ލިޔުމުގެ ނޫނީ ވެބްސައިޓުގެ ނަމުގެ ބައެއް ބޭނުންކުރާނެ. އެއީ އޭޕީއޭ ހަތެއްގަ ބަޔާންކޮށްފަވާ ގޮތަށް. ތި ނުބައިކޮށް މީތި އިނގޭ. މި ދެތަން ބޭނުން ކުރެވޭނެ. ސޮރީ އިނގޭ. ވެބްސައިޓްގެ ބަޔަކާ އޮފިޝަލް އޯގަނައިޒޭޝަންގެ ނަމާ. އެހެންވީމަ މި ދޭތި ބޭނުން ކުރެވޭނެ. މީތި ކުޑަކޮށް ސުވާލުގެ ވަރަށް މި ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ތައްޔާރުކޮށްލީމޭ ދި އެރާއެއް އަރާފަ. އޯކޭ، އަދި ދެ ސުވާލު އިނގޭ. މީތި ދެން އަނެއް އިނގިރޭސިން މީތި އަނެކަތި. އެންޑީ ދޯ؟ ދިވެހިން ވެސް ބޭނުން ކުރަނީ އިނީޝަލް އެއްނު. ނޮޓް ޑިފައިންޑް ނޫނީ މި އަހަރު ނެތިއްޔާ ހަމަ އަހަރު ނެތް ދޯ؟ އުސްތާޒާ، އަހަރު ނެތިއްޔާ އަލިފު ނޫނެއް ނޫންތަ ޖަހާނީ؟ އަލިފް ނޫން އެއީ އަހަރު ނެތް. އެގޮތަށް އިނގިރޭސިން ވެސް ޖަހާނީ އެންޑީ، ނޮޓް ޑިފައިންޑް. ހަމަ ހަވާލާ ދިނުމުގެ މައިގަނޑު އެއް ބޭނުމަކީ ޕްލެޖަރިޒަމް ހުއްޓުވުން އަދި އަސްލު މަސައްކަތުގެ ވެރިފަރާތަށް އިޙްތިރާމް ކުރުން. ރަނގަޅު. އެހެންވީމަ ހުސެން ތައުފީގު މި އުޅެނީ އެއްވަނައިގަ. ވަރަށް ބޮޑަށް މަރުޙަބާ ހުސެން ތައުފީގު. ހަމަ ނިންމާލަމާ މި އަނެއް މި ލައިބްރަރީއަށް ފޮނުވާލާނެ އިނގޭ. ދެން ހުރިހާ ދަރިވަރުން ވެސް އަދިވެސް އެއްފަހަރު ހަމަ މި އެޓެންޑެންސް ފޯމް ފިލް ކޮށްލަ ދެއްވައްޗޭ އިނގޭ. މިސް ފުރާކޮށްލާފިން އެއްޗެއް. ފުރާ. އޯކޭ. ހަމަ ހިނގާ ނިންމާލަމާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.